سید نے کربلا میں وعدے نبھا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ دین محمدی کے، دین محمدی کے گلشن کھلا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ بولے حسین مولا تیری رضا کی خاطر، بولے حسین مولا تیری رضا کی خاطر، ایک ایک کر کے میں نے، ایک ایک کر کے میں نے بیڑے لٹا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ دین محمدی کے گلشن کھلا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ دین نبی پہ والی اکبر نے بھی جوانی، دین نبی پہ والی اکبر نے بھی جوانی، عباس نے بھی اپنے، عباس نے بھی اپنے بازو کٹا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ زینب کے باغ میں بھی دو پھول تھے مہکتے، زینب کے باغ میں بھی دو پھول تھے مہکتے، زینب نے وہ بھی دونوں، زینب نے وہ بھی دونوں راہِ خدا دیے ہیں، سید نے کربلا میں وعدے نبھا دیے ہیں۔ دین محمدی کے گلشن کھلا دیے۔ زہرا کے ناز پالے پھولوں پہ سونے والے، زہرا کے ناز پالے پھولوں پہ سونے والے، کربل کی خاک میں بھی، کربل کے خاک میں بھی وہ بھی رلا دیے ہیں۔ سید نے کربلا میں وعدے نبھا دیے ہیں۔ উপস্থিত রাউজান থানার অন্তর্গত, হাটহাজারী থানার অন্তর্গত, আদুরপাড়া জান্নাতুল মাওয়া শাহী জামে মসজিদ ময়দানে অধ্যকার আজিমুশ্শান নুরানি, ইমানি, ইরফানি, পবিত্র ঈদে মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মাহফিল, সাথে হযরতুল হাজ আল্লামা শেখুল ইসলাম রহমতুল্লাহ আলাইহির পারিবারিক পক্ষ থেকে আজিমুশ্শান উরুস খানি, আজকের এই মাহফিলের সুযোগ্য সভাপতি আদুরপাড়া জান্নাতুল মাওয়া শাহী জামে মসজিদের খতিবে মুকাররম, আমার স্নেহাস্পদ ওয়ায়েজে শিরিঁ বয়াঁ ফাজেলে নওজওয়াঁ মাওলানা মোহাম্মদ ফুরকান আল কাদেরী মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের যিনি প্রধান অতিথি, পীরে তরিকত, রাহবরে শরীয়ত, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, আঞ্জুমানে রজবিয়া নুরিয়া সুন্নিয়া ট্রাস্টের সুযোগ্য চেয়ারম্যান আল্লামা নুরি সাহেব হুজুর কেবলা মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের রৌনক আলিমিয়াহাট ইসলামিয়া দাখিল মাদ্রাসার সুযোগ্য তত্ত্বাবধায়ক হযরতুল আল্লামা জসিমউদ্দিন আল কাদেরী মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের রৌনক তৈয়বিয়া সুন্নিয়া দাখিল মাদ্রাসার সুযোগ্য প্রভাষক আল্লামা সৈয়দ পেয়ার মোহাম্মদ আল কাদেরী মাদ্দাজিল্লুহুল আলী, আজকের মাহফিলের উদ্বোধক চৌধুরী বাড়ি জামে মসজিদের সুযোগ্য পেশ ইমাম মাওলানা হাফেজ আবু তাহের মাদ্দাজিল্লুহুল আলী, মঞ্চ ভরপুর অসংখ্য ওলামায়ে কেরাম, ফুকাহায়ে এজাম, মুক্তাদর, মুশতাহার, মুস্তানাদ, নায়েবে রসুল, সমাবেশে আমার পিতৃতুল্য বাবারা, নওজোয়ান ভাইয়েরা, ছাত্র ভাইয়েরা, পর্দার অন্তরালে খাওয়াতিন মস্তুরাত আমার অসংখ্য মা বোনরা, রহিমানা ওয়া রহিমাকুমুল্লাহু তাআলা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। মহান মুনিবের দরবারে লাখো কোটি শুকরের সেজদা আদা করছি যে মুনিব মাওলা হাটহাজারী থানার অন্তর্গত আদুরপাড়া জান্নাতুল মাওয়া শাহী জামে মসজিদ ময়দানে বদিউল আলম হাটের পূর্ব পার্শ্বস্থ এই এলাকায় মাওলানা শেখুল ইসলাম রহমতুল্লাহ আলাইহির পারিবারিক পক্ষ থেকে আজিমুশ্শান ঈদে মৌলুদুন নবী, সাথে আজিমুশ্শান উরসে পাকের ব্যবস্থাপনা। আজকের এই সমাপনী মুহূর্তের মধ্যে আমি গুনেহগার গোলামের বাচ্চা গোলাম দুটো কথা বলার শরিক শামিল হওয়ার সুযোগ পেলাম। যে মুনিব দয়া করে মেহেরবানি করে এতটুকু আসার আমাকে তৌফিক দিলেন, ওই মুনিবের শুকরিয়া আদায়ার্থে একবার আমার হয়ে বলুন আলহামদুলিল্লাহ। আপনাদের শুকরিয়া আদা করছি, যারা কষ্ট স্বীকার করে, মেহনত করে আজকের মাহফিলে ঘর ছেড়ে, বাড়ি ছেড়ে, টিভির পর্দা ছেড়ে, বউ বেটির মহব্বত ত্যাগ করে আসলেন, বসলেন। যাদেরকে মুনিব কবুল করেছেন শেখুল ইসলাম রহমতুল্লাহ আলাইহির রুহানি ফয়েজে করম নিতে, মিলাদুন্নবীর বৈঠকে বসে জাহান্নাম থেকে মুক্তি, জান্নাতে দৌড় দিয়ে ঢুকতে, যে মুনিব এই শুকুরের সিজদার ব্যবস্থাপনা দিয়ে দিলেন, ওই মুনিবের শুকরিয়া আদায়ার্থে আরেকবার মহব্বতের আওয়াজ দিয়ে নিজের জন্য বলুন, আলহামদুলিল্লাহ। আমাকে একটি নির্দিষ্ট বিষয়বস্তু দেওয়া হয়েছে, আমি বরকতের উদ্দেশ্যে এক টুকরা আয়াতে কারিমা তেলাওয়াত করেছি। ইমাম আলী মকাম হাসনাইনে কারিমাইনের প্রতি নবীজির ভালোবাসা। একটু জোরে বলবেন না, আলহামদুলিল্লাহ। এগুলোর মাহে মুহররমুল হারাম শরীফের প্রতি দৈনিক দু চারটি করে প্রোগ্রাম চালাইতে হলো। ইউটিউব সার্চ করলে এক একজনের বক্তব্য পেয়ে যাবেন নির্দিষ্ট বিষয়ের উপর। আলহামদুলিল্লাহ। আজকে নিশ্চিত কারও অন্তরের আবেগ নিশ্চিত আছে বলেই শোনার জন্য আপনারা বিষয়বস্তু বেঁধে দিলেন। আমি যা বুঝেছি আমার সাধ্য অনুপাতে চেষ্টা করব বলতে। আপনারা কি শুনতে রাজি? কে কে চলে যাবেন একটু হাত তুলেন তো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, উলামায়ে আহলে সুন্নাত। দেখুন, আল্লাহর পাক কালামুল্লাহ শরীফ থেকে যে আয়াতে কারিমা তেলাওয়াতটা মশহুর, আমি বলবো যে নবীর মহব্বত তো পরে, আমি তো দেখতে পাচ্ছি খোদার মহব্বত আগে। সুবহানাল্লাহ বলবেন না? একটি আয়াতের মধ্যে প্রমাণিত করে যে আমার রসুল আমাদের আপনাদের মতন কারো মতন নয়। সুবহানাল্লাহ বলবেন না? অনেক দাড়ি পাগড়ি টুপি পাঞ্জাবি মিসওয়াক ঢিলাওয়ালারা বলি না, নবী তো বিয়ে করলেন, শাদী করলেন, প্রস্রাব, পায়খানা, সমাজ, রাষ্ট্র, পরিবার, যুদ্ধের ময়দানে জাহাদ, এই সব কিছু দেখেন তো নবী মানুষ না হয় তো আবার কি, তাই না? এই ওলামায়ে কেরাম, আপনাদের খতিব আমার পাশে লেটেস্ট আছে একদম, আলহামদুলিল্লাহ বলেন না। قل لا أسألكم عليه أجرا। সুবহানাল্লাহ বলবেন না? আমার প্রিয় রসুল মক্কার জমিন ছেড়ে মদিনাতুল মুনাওয়ারায় নুরানি কদম যখন রঞ্জিত করলেন, আনসার মুহাজিররা পাগল পারা হয়ে গেলেন। নবী মনুষ্যতার উপরের কভার দেখে নবীর জন্য জায়গার দরকার, কাপড়ের দরকার, অর্থের দরকার, স্বার্থের দরকার, স্বর্ণের দরকার, চাঁদির দরকার, রূপার দরকার, হীরার দরকার। যার কাছে যা আছে মুস্তাফার প্রেমের মধ্যে পড়ে এক্কাট্টা করে ফেললো। জোরে বলুন সুবহান। আর আনসার মুহাজির মদনীবাসীর যখনই উপহার উপঢৌকন বিরাট একটা স্তূপে পরিণত হয়ে গেল। আল্লাহ বলতে লাগলেন, জিবরিল, এখনো আমার নবীর পরিচয় আমি দিই নাই, আজকে মদনীবাসীদেরকে একটু দিতে হয়। ইয়া আল্লাহ, কি মামলা? বলে যে এক চুল পরিমাণ সম্পদ আমার নবী নেবে না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এক চুল পরিমাণ সম্পদ আমার নবী নেবে না। ইয়া আল্লাহ, তোমার নবীর মামলায় কেমন করে বলি? সেই জন্য আল্লাহর কোরআন এলান দিয়ে রাখলেন, যারা মিলাদুন নবীর পাগল, পরবর্তী বিষয় যেটা আমাকে দিলেন, এই আয়াত রিসার্চ করতে গেলাম, বন্ধুরা, হাল জাযাউল এহসান ইল্লাল এহসান, এহসানের বদলা এহসান ছাড়া আর কিছুই নয়। আল্লাহ একটু করে পরিচয় দিলেন। ও জগতের মুফাসসিরে কোরআনরা, লেখাপড়া করুয়া শিক্ষক যারা, আল্লাহর কোরআন তেলাওয়াত করে দেখ, আমার মাহবুবকে আমি কোন নবী বানাইয়ে পাঠাইলাম, কেন তোরা মিলাদুন নবী করবি না? উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এতদিন ধরে বক্তব্য দিয়েছিলাম, কেন করব মৌলা? মিলাদুন নবী ফরজও না, মিলাদুন নবী ওয়াজিবও না, না করলেও কোনো সমস্যা নাই। করব কেন? আল্লাহর কোরআন বলতে লাগলেন, না করে পারবি না। ইয়া আল্লাহ, কেন করব? আল্লাহ বলতে লাগলেন, ও মুনিব, কোন নবী আমাদেরকে দিলেন? আল্লাহ বলতে লাগলেন, একটু পরিচয় দিয়ে দিই। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। আমার ভাষা না, কোরআনের ভাষা। মাওলা, কোন নবী দিলে? বলে, তোরা মনে করস দাড়ি পাগড়ি টুপি পাঞ্জাবিওয়ালারা, হুঁশিয়ার সাবধান। আমার নবী কারও বাবা না, আমার নবী কারও দাদা না। মা কানা মুহাম্মাদুন আবা আহাদিম মির রিজালিকুম ওয়ালাকিন রাসূলুল্লাহি ওয়া খাতামান নাবিয়্যিন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আবার তাফসীরুল কোরআন বিল কোরআন, লা তাজআলু দুআ আর রাসূল বাইনাকুম কা দুআয়ে বা'দিকুম বা'দা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। খবরদার, দেখতে লাগে বিয়ে শাদী, কাপড় চোপড়, সমাজ নমাজ, প্রস্রাব পায়খানা, এগুলো দেখে পাগলামি শুরু করলি। এই জিব্রাইল, নিষেধাজ্ঞা লাগাইলাম, আমার নবীকে এলান করে দাও। আনসার মুহাজির মদনীওয়ালাদের এক চুল পরিমাণ সম্পদ আমার নবী নেবে না। আহা, আমার নবীর কাছেও বিজ্ঞতা আছে না নাই? জোরে বলতে হবে। নবী জানে না মনে হয়? আল্লাহর হুকুম কি রসুল ডিনাই করবে? জিবরিল এসে গেলেন, ইয়া রাসূলুল্লাহ, পাহাড়ের মতন স্তূপ দেওয়া স্বর্ণ আছে, চাঁদি আছে, রূপা আছে, হীরা আছে, মণিমুক্তা আছে, নিয়ে নেন। আল্লাহ বলে দিলেন, ইয়া রাসূলুল্লাহ, এই মুহূর্তে আমাকে পাঠাইলেন, এক চুল পরিমাণ সম্পদ আপনি নেবেন না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। মামলা বেজে গেল। জিবরিল, তুমি কি জানো না আমি কি জন্য পাগলামি, চোখের পানি দিয়ে কেন সাগর বানাইতে লাগলাম? জিবরিল, তুমি কি পাগল? আমি সব কিছু পারবো। আমার উম্মতের অন্তরে যখনই বলে দেব, মদনীবাসীরা, আনসার মুহাজিররা, তোদের সম্পদ তোরা নিয়ে নে, আমার অন্তর উম্মতের ভেঙে চুরমার হয়ে যাবে, খান খান হয়ে যাবে। এই জিব্রাইল, সব কষ্ট আমি নিজে বরদাস্ত করতে পারি, আমার উম্মতের অন্তরে চুল পরিমাণ কষ্ট দিতে পারি না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। দেখেন, আল্লাহ পরিচয় করাই দিচ্ছেন। ইয়া আল্লাহ, কেমন নবী আমাদেরকে দিলেন। আদুরপাড়া জান্নাতুল মাওয়া শাহী জামে মসজিদ ময়দানে শাইখুল ইসলামের পারিবারিক পক্ষ থেকে ঈদে মিলাদুন্নবী উরুস খানি। কোন নবীর করব, কোন নবী আমাদেরকে দিলে? আল্লাহ বলতে লাগলেন, খবরদার, এমন নবী দিলাম, নবী উহুদের ময়দানে দন্দান শহীদ করতে পারে, তীরের আঘাত, বল্লমের আঘাত, নেজার আঘাত, তলোয়ারের আঘাত, উপবাস যাপন, তাইফের ময়দানে প্রস্তরখণ্ড খেয়ে লালে লাল রাজপথকে সেটিং করে দিতে পারে। কিন্তু ও জগৎবাসীরা, কিয়ামত পর্যন্ত নবীর উম্মত যারা, ওদের অন্তরে আমার নবী চুল পরিমাণ আঘাত মানতে পারে না। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এখান থেকে মিলাদুন্নবী পেয়ে গেলাম, যেই নবী চুল পরিমাণ উম্মতের আঘাত মানতে পারে না, সেই নবীর জন্য আমাদের করণীয় কি আছে? আল্লাহর কোরআন বলে দে, খবরদার, قل بفضل الله وبرحمته فبذلك فليفرحوا هو خير مما يجمعون। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। শেষের বিষয় যেটা লাগাইলেন, কেন মিলাদুন্নবী? আবার কি মিলাদুন্নবীওয়ালা? যে মুস্তফার শানের মধ্যে মিলাদুন্নবী করব, আল্লাহ কোন নবী পাঠাইলেন? কেন মিলাদুন্নবী করব? আল্লাহ বলতে, কেন করবি না? উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এহসানের বদলা এহসান দিয়ে দিতে হয়, কিছু পেতে চাইলে কিছু দিতে হয়। মাওলা মুস্তফার কাছে কি প্রয়োজন? বলছে, কিচ্ছু প্রয়োজন নাই, প্রেমের প্রয়োজন। আরো জোরে। নবী কি আমাদের টাকা চায়? ইয়াদগারি না করলেও কি নবী ছেড়ে দেবে? যার অন্তরের মধ্যে আমি নবী থাকবো, সে আমার পাশেই চলে আসবে। জোরে বলুন না সুবহানাল্লাহ। কই, এখানে তো উল্লেখ করে নাই নামাজ লাগবে, রোজা লাগবে, হজ লাগবে, যাকাত লাগবে। এক বাক্যে বলে দিলেন, فاتبعوني يحببكم الله। ইয়া রাসূলুল্লাহ, যারা আমার পাগল, আমি ওদের পাগল না। মৌলা, তুমি কার পাগল? যারা আপনার পাগল, আমি তাদেরকে বন্ধু বানাইব। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ। মাশাআল্লাহ। বাবারা, কষ্ট লাগে? এডে কি মানুষ আর নাই দিনে? নাই দিনে? বউর ফল না? ন মাতে। ঘুমর ফল, টিঁয়ার ফল, মা বাবার ফল। মানে, খবর দিলে তো বুঝিবেন না। নবীর ফল আজ দাম কি আন্তাজ? আঁরার শেখুল ইসলামে দুনিয়াত্তুন গেইয়ে গই, পরিবাররে যোগ্যতা দিয়ে দিয়ে গরিত ফারেদ্দে। লইতে সইতে বেক্কুনে ন ফারে মিলাদুন্নবী গরিত। মিলাদুন্নবী গরিবার লাই খোয়ার লাগে। ঠিক না বেঠিক? অনরা আদুরপাড়ার মধ্যে বউত ফইসাআলা নাই? মিলাদুন্নবী গরে না? ন মাতে। বেগ্গুনে ফারিবো না গরিত? বউত কি দেইকতে লাইগ্গুন দে টিঁয়া দিবার টাইম যেতে গরো, দিতে গরর নাই। হামক্কায় ফোঁছাইলে ক্ষমতা আছে দে 5000 টিঁয়া দিবার, দেদ্দে 500 টিঁয়া। ঠিক না বেঠিক? ও বা, বড় আফসোস। আজি তো 12টার কাটা তো ন ফোঁছে। এখনো তো ন বাজে দেহা যার। না, দূর বাইজ্জে মানুষ অক্কল কি আঁরা না বা গাঁও এলাকার মানুষ সরে সরে ঘুম যাই। অনরা কি কুরো সর গরু লই ঘুম যাই নি হনো? যে মাহফিল্লান অনরে ওয়াদা রক্ষা গরিবাল্লাই আঁই উড়ি আইর, এক্কানা গরি লাইফান চলছে। ইলাইলে ইলা ন যার, আর এক্কানা উড়িলে মানুষ ফরিয়েরে মরি যাইবো। তারফরে শুধু উঠতে আছে দে। ইতারা লাজ্জি দি ইতারা দুষী, আঁরে দুষী গরি ন ফারে। এদিন নুরী সাব হুজুর 10টাত্তুন বেশি থাকতো ন বুলি হই, হতাই নষ্ট গরি আইস্যি এই মানুষ অনলে। আর গত হালিয়া সার্গো মাহফিলর লাইভ সন চাই, আঁই নিজেও গুরুত্বপূর্ণ ন পাই। আর বিষয় দিন তো ফজর ফাড়ি গেলে শেষ অইতো না। হারো ওয়াজ গইজ্জুম দে। ও আঁরার মা বইন অক্কল, ওদিন স্কুলর ময়দানর মধ্যে, ইবা তেতুন দূর আছে না? আঁরার মা বইন অক্কল মরদর উয়াইন্নে সওয়াব লইবাল্লাই হাত্তে মনে হর। নিজর আফনজন কেরে ধাক্কা মারি ফাটাই দন। ঘরত বইয়েরে ডবল সওয়াব। ঠিক না বেঠিক? الدال على الخير كفاعله। সুবহানাল্লাহ হন না। আঁর নবীয়ে জানে দে হাসান রেজা এইল্লা উগ্গা হতা হত্তুন হইবো। সুন্নি অলে ফকটত্তুন হতা ন হয়। আঁর নবী আঁরারে শিখাই দিইন। আঁই বউত দিন রিসার্চ গইজ্জি, বউত মৌলবি আঁরে হদ্দে, হুজুর, অনে এইল্লা কেনে হইবা? আঁই দে একে জোয়াব দাঁড়ি যাইবো গি এহন। তোরা বাতিল অলর মুখত আল্লাহ ছাড়া দুফুরনর বাড়ি মারিবাল্লাই আঁর নবীরে আরশে মুআল্লার মেহমান বানাই দে। হদ্দে হুজুর, বেরিল্লে গরি হইলান দে, আঁই তো ورفعنا لك ذكرك। সুবহানাল্লাহ। ইক্কে ইক্কে চাইয়েরে হদ্দে হুজুর, কি হইতাম এহন? সুবহানাল্লাহ হন না। ইতে যা হইবো আল্লাহ উত্তর দিলে কেনবে? সুবহানাল্লাহ ন হইবেন? ইতারে হইলাম দে কি, ইন আঁই ওয়াজ গরি বেলাই। তবে হনো তফসির ফাইতান ন। চা হনো গই তফসির লেখি অনে হতি গরি হইবেলা হ। 1 লাখ 24, 2 লাখ 8 হাজার নবী রসুল আল্লাহ বানাই, আঁর নবীরে কিল্লাই আরশে মুআল্লাত নিস দে হ। সুবহানাল্লাহ। কে এদুগ্গুন নবী রসুল তুঁই খোদার তার নাই, এগুন কেন ন? হদ্দে সুন্নি অল আঁর হইলজাট্টু। কেন বড় গরি সুবহানাল্লাহ হন না। আঁই সুন্নি অলরে বন্ধু বানাই দি বেলায়েতর অলি বেগ্গুন সুন্নি অলরে দিম দে। ওমা, মামলা কি? হদ্দে ইতারা আঁর নবীরে জাননর মতন জাইন্নি দে। এরফরও কি আসল ফরিচয় নবীর আঁরা ফাই নে? আঁরা উদ্দু চিনি দে আব্দুল্লাহর ফিট, মা আমেনার ফেট। ঠিক না বেঠিক? আল্লাহ হদ্দে টোঁ টোঁ, খবরদার। আদম বানাইবার 14,000 বছর আগে আঁর নবীরে বানাইয়ে। এক্কানা বড় গরি না, সুবহানাল্লাহ। আদম বানাইবার 14,000 বছর আগে। এবার كم عمرك يا جبرائيل, এই হাদিসর ব্যাখ্যা দিতে গিয়ে 1008 লক্ষ বছর। সুবহানাল্লাহ। না, 1 কোটি, 1 কোটি 8 লাখর উঅরে যার দে, নিচে ন যার। সুবহানাল্লাহ। তো নবী ইবা হঁত্তে? বড় গরি না, সুবহানাল্লাহ। তো এইল্লা নবীর ঈদে মিলাদুন নবী আদুরফারা জান্নাতুল মাওয়া শাহী জামে মসজিদ অই যার গই। আর আঁরা কেউ বউ ফোয়া লই ঘুম যাইর, মার মহব্বত, ফোয়ার মহব্বত লই ঘুম যাইর। এগ্গুয়া কি আসলে আঁরো হবরত যাইবো না? ন মাতে। মা যাইবো না? বাপ যাইবো না? বউ যাইবো না? ফোয়া যাইবো না? নবী যাইবো না? বড় গরি হন না। নবী যাইবো না? এইল্লা নবী ফেলাই ঘুম যাইদ্দি, উত্তর দিবার হনো ফথ আছে না বা? তে ইন তো বাহানা গইজ্জে দে। সুন্নি অলরে বেহেস্ত আন কেনে দি ফেলাইবো? আঁই তো ঘুরে ঘুরে চাইলাম দে, কি রে খোদা, এন্দি গেলেও নবীর শান, এন্দি গেলেও নবীর শান, উরমিক্কা গেলেও নবীর শান, নিচুর মিক্কা গেলেও নবীর শান। ইমাম হুসাইনর শাহাদাত এদিন নবীর শান। বড় গরি না, সুবহানাল্লাহ। ইমাম আলী মকাম হাসান রাদিয়াল্লাহু তাআলা শাহাদাতে জেহেরি, ইয়ান আঁর নবীর শান। বড় গরি না, সুবহানাল্লাহ। আরে নর্থ বেঙ্গল হুজুর, এটা কি করে বলেন আপনি? শহীদ কি আবার এরকম হতে পারে নাকি? হতে পারে না, আপনার চোখ নাই? প্রেমের চোখ দিয়ে একটু দেখেন তো। সুবহানাল্লাহ। শাহাদাতরে দুই ভাগে ভাগ গরিবো, শাহাদাতে জেহেরি, শাহাদাতে সিররি, দুনুয়া শাহাদাত। শহীদর মনজালা বাজ আয়াতে কেরামর ভিতরে আল্লাহর লই লাগা, নবীর লই লাগা। সুবহানাল্লাহ। বাজ উগ্গুয়ার মধ্যে সিদ্দিক আগে, শহীদ পরে। বাজ উগ্গুয়ার মধ্যে শহীদ পরে, সিদ্দিক আগে। বাজ উগ্গুয়ার মধ্যে শহীদ আগে, সিদ্দিক ফরে। সুবহানাল্লাহ। আঁর নবীয়ে হদ্দে না, আঁই যেন ইমামুল আম্বিয়া, আঁর দুনুয়ান আতি অইবো দে সাইয়্যিদুশ শুহাদা। এক্কানা বড় গরি না, সুবহানাল্লাহ। আঁই নবী অইলাম দে ইমামুল আম্বিয়া, আঁর দুনুয়ান আতি অইবো দে সাইয়্যিদুশ শুহাদা। শাহাদাতর মঞ্জরা ইয়ান আখেরি অ্যাওয়ার্ড। شہادت آخری منزل ہے انسانِ سعادت کی۔ সুবহানাল্লাহ। شہادت آخری منزل ہے انسانِ سعادت کی، وہ خوش قسمت جنہیں مل جائے دولت شہادت کی۔ صلاۃ یا গোটা রিচার্জ গরি চাইলাম দে আঁর নবীর শান, হাসনাইনে করিমাইনর শাহাদত দুনুয়ান, জোর গরো না সুবহানাল্লাহ। কি ইয়া রাসূলুল্লাহ, ইবা হইল্লা মামলা? হদ্দে মামলা তোঁয়ারা বুঝিবা নে। আবার ছোড হাল ন নে। সুবহানাল্লাহ ন হইবেন? ইমাম আলী মকাম হুসাইন রাদিয়াল্লাহু তাআলা বয়স লাগে 56 বছর 6 মাস, 5 মাস 5 দিন মনে হয়। সুবহানাল্লাহ। 56 বছর 5 মাস 5 দিন। সুবহানাল্লাহ। তো এর আগে দিন ন ফাইত্তো, এর ফর দিন ন ফাইত্তো, আলহামদুলিল্লাহ। তইলে বুঝা গেল, আঁর নবীয়ে আরেক্কান মুজেজা দেহার। ইমামে হুসাইনর 61 হিজরির 10ই মুহররম কারবালার জমিনর শাহাদাত, ইয়ান নিছক হনো ব্যাপার ন। 1,65,000 মুজেজায়ে মুস্তাফার ভিতর বৃহত্তম এক্কান মুজেজা ইমামে হাসনাইনে কারিমাইনর শাহাদাত। বড় গরি হন সুবহান। এতল্লাই معجزہ میرے نبی کا کہہ دیا تو ہو گیا، معجزہ میرے نبی کا کہہ دیا تو ہو گیا، آپ نے قطرے کو دریا کہہ دیا تو ہو گیا۔ صلاۃ یا ও শোন ইমেন, আইজো গলা ভাঙা ধরা হার, ঠিক গরন। صلاۃ یا چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ صلاۃ یا আসুন বাবারা, ভাইরা আমার, ইমামে হাসনাইনে কারিমাইনর মহব্বত, আমার মুস্তফার, জোরে বলুন না সুবহানাল্লাহ। হোসাইনের প্রতি নবীর ভালোবাসা, তাদের ভালোবাসা নয়, নবীর ভালোবাসা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। মাওলা, ইমামে হাসনাইনে কারিমাইনর মহব্বত আমার নবীর কাছে কেমন? এক এক করে বলতে গেলে সকাল ফাটবে, শেষ হবে না। বন্ধুরা, সর্বপ্রথম আল্লাহর কোরআনের কাছে গেলাম। ও মুনিব, একটু করে বলে দাও না, ইমামে হাসনাইনে কারিমাইনকে নবী ভালোবাসতেন, আল্লাহ আপনি কি ভালোবাসতেন না? আমার আল্লাহ এলান দিলেন, খবরদার, আমার ভালোবাসার কথা আমি কোরআনে ফাঁস করে দিলাম। ইয়া রাসূলুল্লাহ, পৃথিবীর জমিনের মধ্যে মদিনাতুল মুনাওয়ারার আনসার মুহাজিররা অসংখ্য নিয়ামতের স্তূপ দিয়ে দিল, পাহাড় পরিমাণ হবে। ইয়া রাসূলুল্লাহ, এক চুল পরিমাণ সম্পদ নেবেন না। প্রথম উত্তর বের করা হচ্ছে, ইয়া আল্লাহ, কেন নিষেধাজ্ঞা দিলে? বলে যে সাধারণ মানুষের কাছে স্বর্ণের দরকার, চাঁদির দরকার, রূপার দরকার, হীরার দরকার। আমার নবী যদি চাইতো বেহেশতের হুর আমি বিবি বানাইতে চাই, আল্লাহ বলে দিলেন, আমি এক মুহূর্তের মধ্যে দিয়ে দেব। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। তাহলে নবী কি আমাদের মতন? দুনিয়ার সম্পদ কি নবীর কাছে চাই? আজকে সম্পদ যা থাকতো, আগামী কালকের জন্য থাকতে পারবে না। ডেগ আকারে খাবার আমার নবী বললেন, বন্টন করে দাও, যা বেঁচে আছে বর্তনের মধ্যে, এগুলো আসহাবে সুফফাকে দিয়ে দাও। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। কোনজন নবী আগামীকালের যেইজন চিন্তা করবে না, যেই নবীর কাছে আগামীকালের চিন্তা নাই, নবীর মামলা, প্রিয় নবীর আখেরি পরিচয়ের মধ্যে এলান দিতে দিতে আল্লাহ এলান করেন, খবরদার, তোমরা সাধারণ মানুষ বলে চিনবে, আমি কাল কিয়ামতের ময়দান বানাইতে লাগলাম, আমি আল্লাহর পরিচয় আমার নবীয়ে দেবে, আমার নবীর পরিচয় আমি আল্লাহ দান করব। সুবহানাল্লাহ জোরে বলবেন না? পেয়ে গেলাম মাওলা। স্বর্ণ না, চাঁদি না, রূপা না, হীরা না, মণি মুক্তা না, জায়গা না, বাদ দেন। সুবহানাল্লাহ। আমার নবী বললেন, এটা কেমন করে হয় জিবরিল? বলছে, কেন হবে না? আল্লাহ বলে দিলেন যে। বলছে, আল্লাহ বলে দিল, আমার উম্মতের অন্তরে তো আঘাত আসবে। জিবরিল বলতে লাগলেন, ইয়া আল্লাহ, তোমার মাহবুব তো কাঁদতে লাগলেন। কেন? নবীর কাছে সম্পদ দরকার? বলে যে না, নবীর কাছে আইয়ুকুম মিসলি ইউতইমুনি ওয়া ইউসকিন। আঁর ডইক্যা তোঁয়ারা হন আবার? আঁর খোদায় আঁরে খাওয়ায়, আঁর খোদায় আঁরে ফিয়ায়। তোঁয়ারা সময় বেশি আল্লাহ দিতে না, মারা যাইবে। বউত সাহাবী অক্কল মারা গিয়ে। সুবহানাল্লাহ হন না। নবীর মতন আঁরা ফাইজ্জুম না? উগ্গা বিয়া গরি ঠিক রাইত ন ফারর ওডাইন, 11উয়া শাদি গরি আঁর নবী এক্কানা ঠিক রাইক্যে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। উগ্গা ফারের না? আঁর নবী হউয়া মতান্তরে 17 পর্যন্ত আছে। সুবহানাল্লাহ হন না। আঁর নবীর আজওয়াজে মুতাহহারাতের ভিতরে 17 জন পর্যন্ত আগে। সুবহানাল্লাহ ন হইবেন? শুধু নবী ন, আঁর নবীর আওলাদ যিবা ইমামে হাসান, 99 শাদি গইজ্জে বলে। হউয়া? 99। সুবহানাল্লাহ বড় গরি ন হইবেন? ইসলাম কি লঙ্ঘন গইজ্জে নাকি? মোটেও ন। সুবহানাল্লাহ হন না। ইবা নবীর পরিবার, নবী ন, নবীর আওলাদর হত বড় দাম। ইমাম আলী মাকাম হাসান রাদিয়াল্লাহু তাআলা আনহুর দরবার জিজ্ঞাসা অইল, অনে এত বড় কেন মানুষ, 99 শাদি কিল্লাই গইল্লান? ইমাম হাসান রাদিয়াল্লাহু তাআলা আনহু আতিক্কা মুচকি আঁসি দি হদ্দে, আঁত্তে এক্কা ফুছার লর, আঁই যেগুনরে বিয়া গইজ্জি, আকদ ফইজ্জি, আঁর বিবি অরত্তে ফুছার ল, আঁরে ইতারা জামাই কিল্লাই লইয়্যে। ওরে বাবা রে বাবা রে বাবা, সুবহানাল্লাহ হন না। ইতারাত্তে ফুছার লবি, উত্তর ইতারা দিবো। সুবহানাল্লাহ ন হইবেন? এন হদুগ্গুন স্ত্রী আছে, অনে আঁর লই আত ন লাগাইয়্যন, শুধু কবুল গইজ্জন বুলি হন। সুবহানাল্লাহ। আঁরে শুধু কবুল গইজ্জন বুলি হন। উগ্গুয়ার শান লেখেদ্দে, সারা আরবর মক্কা মদিনাত ইমাম আলী মকাম হাসান রাদিয়াল্লাহু তাআলার বিবি যিবাত্তে ফুছার গইজ্জি, অষ্টধৌতী নারী হদুগ্গুন নাই? সুন্দর, চতুর, চালাক, অর্থ, স্বার্থ, বেক্কিন। সুবহানাল্লাহ। সর্বশেষ ইমাম আলী মকাম রাজি ন অর। হদ্দে, অনত্তুন শুধু আঁরে বউ বানান। সুবহানাল্লাহ। আঁই কবুল গইজ্জি, শুধু এদ্দুর হন, আঁত্তু আর কিছু লাইগতো ন। শেষ পর্যন্ত বাধ্য অই, ঠিক আছে, তোঁয়ারে আঁই কবুল গইল্লাম। সুবহানাল্লাহ। এবার হদ্দে, আঁরে তালাক দন। মাওলা আলী, ইমাম আলী মকাম হাসান সেজদার মধ্যে রেজ অই গিয়ে, মাইয়াফুয়া ইবাত্তুন লগে লগে দুশমন ন আছে, ফুছার লইবার লাগি, ও বেডি, তোত্তে টিঁয়ার অভাব নাই, ফইসার অভাব নাই, সুন্দরী হন ন। আল্লাহর রসুলর নাতি ইমাম হাসানত্তে কি ফাইয়্যস দে তুই? সুবহানাল্লাহ। এদুগ্গুন বড় বড় গুষ্টি। হদ্দে, তোরা আসল ন জানস। হালি কিয়ামতর মাঠ যেত্তে অইবো, 99 বিবির উত্তর দেদ্দে, ও বউ, আঁর নবী যেত্তে শাফাআতে কুবরার মালিক, ইয়া রাসূলুল্লাহ, কোটি কোটি মানুষ অক্কল ইয়া নফসি, ইয়া নফসি, ইয়া নফসি গরিবো। আঁর মনিবর দরবারত যাই, আঁরা হইয়ুম দে, ইয়া রাসূলুল্লাহ, আঁই অনর নাতি বউ। এক্কানা বড় গরি সুবহানাল্লাহ না। আরে, আরে, আল্লাহু আকবার। এবার আঁরে সাংবাদিকে যেত্তে হবর হঅর, হদ্দে কেন লাগিয়া, হদ্দে আঁরারে ক্ষমা গরি দিয়ন, আঁরা অন্যায় গইজ্জি। সুবহানাল্লাহ। 99 বউ, হনো মাইয়াফোয়া ফলেই না। আল্লাহু আকবার। বাকিগিন আর আঁর মুখেদি হইত ন ফারিদ্দে রে আঁই। আঁর মুস্তাফার শান, মুস্তাফার আওলাদর শান। সুবহানাল্লাহ ন হইবেন? আঁর নবীর প্রেম ভালোবাসা। হাসনাইনে কারিমাইন। মান আহাব্বাহুমা ফাকাদ আহাব্বানি, ওয়া মান আবগাজাহুমা ফাকাদ আবগাজানি। বড় গরি না সুবহানাল্লাহ। এই দুনিয়ার মাইয়াফোয়া ফল, হুঁশিয়ার সাবধান। আঁর ভালোবাসা, আঁর ইমামে হাসনাইনে কারিমাইন, ইমাম হাসান হুসাইনর ভালোবাসা, আঁই নবীর ভালোবাসা, ইতারার লই দুশমনি, আঁই নবীর লই দুশমনি। মনত থাইবো না বা? আর কিছু লার না? দুনিয়ার জগৎবাসী অল, আয়াতর মিক্কাত্তুন ছুড়ি ন আই। ও আল্লাহ, আনসার মুহাজির অল স্বর্ণ চাঁদি রূপা হীরার স্তূপ যেত্তে দিয়ে, আল্লায় হদ্দে বেক্কিন ফেরত দঅ। ইত্তুন এক্কান মসালা বাইর অর। আঁর নবীত্তে সাধারণ মাইনষত্তে টিঁয়ার দরকার, ফইসার দরকার, সম্পদর দরকার। আল্লায় হদ্দে, ইয়া রাসূলুল্লাহ, অনত্তে এগিনর দরকার নাই। অনে নবীল্লাই যিয়ান যিয়ান দরকার, আঁই খোদা মওজুদ রাক্কি। হডে ফাইবেন? ওয়া ওয়াজাদাকা দাল্লান ফাহাদা। এই আয়াতর তফসিরত গেলে স্পষ্ট ফাই ফেলাইবেন। আঁর মনিবে আঁর মুস্তফাল্লাই কি রাক্কি? এতাল্লাই মার গর্ভত থাকতে বাপ নিয়ে গই। 8 বছর বয়সত এতে মা নিয়ে গই। মিচুরিটি অইবার আগে দাদা নিয়ে গই। চাচারে রাক্কি দে আঁরারে শিখাইবাল্লাই। সুবহানাল্লাহ হন না। কিরে আল্লাহ, তোর মামলা এইল্লা কা গইল্লি? হদ্দে এইল্লা ন গইল্লি, আঁর নবীর হনো কেউ যেন এহসান দিতে ন ফারে। বড় গরি না সুবহানাল্লাহ। দুনিয়ার হনো কেউ যেন আঁর নবীরে ফরাই ন ফারে। মা আনা বিকারিইন। সুবহানাল্লাহ। আল্লায় হদ্দে নবীর উস্তাদ অইলাম দে আঁই একজন। সারা বিশ্বর উস্তাদ অইল দে আঁর নবী একজন। নবীর উস্তাদ হন? তো ইউনিভার্সিটি হন দে? আল্লাহ পর্যন্ত যাইবার ক্ষমতা হাত্তে আছে? এইল্লা নবীরে কেনে তোর বাপ দাদা চৌদ্দ গুষ্টির মতন হর, অ বেআক্কলর জাত। গালর ফাডা দিয়ে যেইল্লা এইল্লা হঅ দে, আল্লাহ নাকশি খুলি দিবো। ঠিক না বেঠিক? আরো বড় গরি হন। এই কারণে সুন্নি জনতা, আল্লাহর মনোনীত, অন্য কারও পক্ষে আমি আল্লাহ নাই, সুন্নি জনতার পক্ষে আমি আল্লাহ আছি। এই কারণে কোন নবীকে আরশে মুআল্লার মেহমান বানাই নাই। মৌলা, তোমার নবীকে কেন বানাইলে? বলে যে একটি মাত্র কারণ, جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی، جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی۔ ঠিক কি না? অদ্বিতীয় যেই জন আল্লাহর পরে, উনি হলেন আমাদের নবী। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? বন্ধুরা খবরদার, আল্লাহ উলুহিয়তের দিকে অদ্বিতীয়, আমার নবী নবুয়তের দিকে অদ্বিতীয়। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। এ কারণে আলা হযরত, لم يأت نظيرك في نظر، لم يأت نظيرك في نظر، مثل تو نہ شد پیدا جاناں، مثل تو نہ۔ جگراج کو تاج تور سر سو ہے، جگراج کو تاج تور سر سو ہے، تجھ کو شہ دو سہ میرا جانا ہے، تجھ کو شہ دوسرا جانا۔ صلاۃ یا البحر علا والموج طغى، من بے کس طوفاں ہوش ربا، من بے کس طوفاں ہوش ربا، منجھدھاروں میں ہو بگڑی ہے ہوا، منجھدھاروں میں ہو بگڑی ہے ہوا، موری نیا پار لگا جانا، موری نیا۔ বুঝতে কষ্ট হয় মনে হয়। আমার নবীর মামলা, পৃথিবীর জগৎবাসীরা ইঙ্গিত দিতে গেলে প্রতি হরফে নবীর শান। মৌলা, টের পেয়ে গেলাম, আল্লাহ কথা ঘোষণা দিয়ে দিলেন, খবরদার, কস্মিন কালের জন্য আমার নবীর বিয়ে শাদী, সমাজ নমাজ, প্রস্রাব পায়খানা, রাষ্ট্রনীতি, সমাজনীতি, পারিবারিক নীতি, এগুলো দেখে সাধারণ মানুষ মনে করবে আমি আল্লাহ আরশে মুআল্লার মেহমান বানায় বিশ্বকে জানাই দিলাম। মানুষ তো দূরের কথা, বাবা তো দূরের কথা, সাধারণ তো দূরের কথা, কোন নবীর মতনও আমার নবীকে বলা যাবে? আচ্ছা, আওয়াজ দিয়ে বলুন না, সুবহানাল্লাহ। আর কোনো উপমা আছে? আর কোনো উপমা আছে? আল্লাহু আকবার। তুমি সৃষ্টির সেরা নবী কমলিওয়ালা, তুমি সৃষ্টির সেরা নবী কমলিওয়ালা, তোমার নূরের আলোতে ত্রিভুবন উজালা, তুমি সৃষ্টির সেরা নবী কমলিওয়ালা। সালাতুন ইয়া। পেয়ে গেলাম আল্লাহর মহব্বতের মামলা। এলান দিয়ে দিলেন, ইয়া রাসূলুল্লাহ, ভয়ের কোনো কারণ নাই, চিন্তার কোনো ফিকির নাই, আমি আল্লাহ এলান দিয়ে দিলাম, না বলে দিন। নবী বললেন, না না জিবরিল, আমি বলতে পারবো না, আমার উম্মতের অন্তর ব্যথা হবে, খান খান হয়ে যাবে। নবী যত বড়, তত বড় উপহার দিতে পারলাম না বলে। এ জিব্রাইল, আমার রসুলের নুরানি চোখের পানি দেখে জিবরিলও চোখের পানি ফেললেন। ইয়া রাসূলুল্লাহ, আপনার কান্নায় আমিও বরদাস্ত করতে পারছি না। তাহলে জিবরিল, তুমি বলো, আমার মনিবের কাছ থেকে উত্তর নাও। এলান দিয়ে দিলেন, ইয়া রাসূলুল্লাহ, স্বর্ণ না, চাঁদি না, রূপা না, হীরা না, মণি মুক্তা না, এর চাইতে দামি সম্পদ আপনার উম্মতের জন্য আল্লাহ ডিক্লারেশন দিচ্ছেন। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আমার নবী বলে, বলো, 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 তাড়াতাড়ি জিব্রাইল বলো, সেটি আবার কি? হীরার চাইতেও দামি, স্বর্ণর চাইতেও দামি, মণিমুক্তার চাইতেও দামি। বলে যে, ইল্লাল মাওয়াদ্দাতা ফিল কুরবা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, 1450 বছর পরে কোটি কোটি উম্মত আপনার হবে। হীরা না, মণিমুক্তা না, চাঁদি না, স্বর্ণ না, যত দামি সম্পদের ঊর্ধ্বে দামি হলো আপনার কারাবতদার। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আপনার আপনজন, আপনার স্বজন। قالوا من هم القرابة يا رسول الله, ওই নিকটাত্মীয় কারা? قال رسول الله صلى الله عليه وسلم علي، فاطمة وابناهما. একটু জোরে বলুন না সুবহানাল্লাহ। ইয়া কি বাইর গেলাম দে? নবীর মহব্বত তো ইবা আঁরার ডইক্যা হইবেন দে আল্লাহ জানে। সুবহানাল্লাহ। ইয়া নবীর মহব্বতত্তুন খোদার মহব্বত ইমাম হাসান হোসেন আছে না নাই? আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, অনর পরিবারর মধ্যে আলী, ফাতেমা, ইমামে হাসান হুসাইন, অনর উম্মত অক্কল কিয়ামত পর্যন্ত মুহররম মাস আইলে 61 হিজরির 10ই মুহররম যদি হনো উম্মতর নারী পুরুষে মানায়, ইবা কলমা লই মরিত ফারিবো। ইবা মুনকির নকিরর সওয়ালর জোয়াব দিত ফারিবো। বড় গরি সুবহানাল্লাহ হন। ন, এদ্দুর মানতে রাজি নাই। তই হদে ইমাম হাসান হোসেন আলী ফাতেমার মহব্বত যদি অনর হনো উগ্গা উম্মতর মাইয়াফোয়া মতর অন্তরত থাকে, তো কি অইবো? قبره ومن مات على حب آل محمد। সুবহানাল্লাহ। ইমামে হাসান হোসেনের মহব্বত এক নম্বরে, আলী ফাতেমার মহব্বত এক নম্বরে, ঠিক কি না? বন্ধুরে, 1450 বছর পরে আদুরপাড়া হাটহাজারী থানার জান্নাতুল মাওয়া শাহী জামে মসজিদের ময়দানে হাসান রেজাকে টপিকস বানাইয়ে দিলেন। ইমামে হাসান হুসাইনের ভালোবাসা কি? আল্লাহ এলান, রসুল এলান দিলেন, ومن مات على حب آل محمد। আদুরপাড়ার যারা মারা যাবে আমার নবীর আহাল ইমামে হাসান হুসাইনের মহব্বত নিয়ে, আমি রসুল বলে দিলাম, قبره، قبره مزار ملائكة رحمة। আমাকে না বড় গরি সুবহানাল্লাহ না। হাসান রেজার ওয়াজ ন। অনর বিষয়ের প্রতি আল্লাহ রসুলে ওয়াজ গরেদ্দে, যদি আদুরপাড়ার কবরস্থান অয়, গম্বুজ লাগতো ন, দেওয়াল লাগতো ন, টেরা দম পড়তো ন, সাধারণ কবর। আঁর নবীয়ে হদ্দে 70,000 ফেরেশতা প্রতি দৈনিক আয়, একবার আইবো তো আর আই ন ফারিবো। জিয়ারত গরিবো দে মাজার বানাই, যিবা ইমাম হাসান হুসেনের মহব্বত অন্তরত রাখিবো। আল্লাহ আঁরারে কবুল গরক। আর এক্কানা বড় গরি হন না। এবার আঁর নবীর মহব্বত চন, সুবহানাল্লাহ হন না। আঁর নবীয়ে হদ্দে, ওমা ফাতেমা, ও আঁর আলী, জি লাব্বাইক ইয়া রাসূলুল্লাহ। আঁর ইমাম হাসান হুসাইন 7-8 বছর, সুবহানাল্লাহ। তোঁয়ারা যদি ইতারা হনো কিছু আবদার ফোয়াতো, ফোয়া হিসাবে আবদার ন গরিবো? মাতন? ওমা, সময় ফুরাই ফেলে সাত গিয়ে হই দি। আবদার ন গরিবো? আঁরে কলা দঅ। কলা দিয়ি, মুলা দঅ। হদে ফুতি মিডে ন হাইস। কিছুক্ষণ মানি আবার দেক্কি, আবার হুঁইজ্জে। ঠিক না বেঠিক? বেফলর আবার হামক্কাই দিলি, চাচারে দেহায়, বাফরে দেহায়, মারে দেহায়, ওই ফোয়ার আতত কেনে দিলি? বুড়োর মন? সুবহানাল্লাহ। ধর। এহন, ইয়া রাসূলুল্লাহ, কেন গইত্তাম? হদে ইতারার চোগুর ফানি, ওমা খেয়াল গইজ্জো, আওয়াজ যেন বার ন অয়। আঁই রসুল ফইজ্জন্ত যেন হান্নার আওয়াজ ন ফোঁছে। ইয়া রাসূলুল্লাহ, স্বামী স্ত্রী দুনোজন। ইয়া রাসূলুল্লাহ, বাঘর চোখ চাইলে কি দঅন ফরিবো? আসমানর তারা চাইলে কি দঅন ফরিবো? সুবহানাল্লাহ। বাঘর চোখ চাইলে কি আঁই ফাইজ্জুম না? আসমানর তারা চাইলে খেতে দিবার ক্ষমতা আছে না? ইয়া হনে হদ্দে? আলী ফাতেমা। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, গুরা ফোয়ার মুখে ইমামে হাসান হুসাইন যদি আসমানর তারা চায়, আঁত্তে দঅন ফরিবো না, বাঘর চোখ চাইলে দঅন ফরিবো না। আতিক্কে আঁর নবী এলান দের, আলী ফাতেমা, তোঁয়ারাত্তে যিয়ান দিবার ক্ষমতা, ইয়ান দিয়েরে বুঝ দিবা, হান্না বন্ধ গরাইবা। যিয়ান দিত ন ফারিবা, আসমানর তারা চাইলো, বাঘর চোখ চাইলো, আঁই নবীর দরবারত ফাটাই দিবা। মার্কানা বড় গরি সুবহানাল্লাহ না। আঁর ইমাম হাসান হুসাইনে যদি আসমানর তারা চায়, বাঘর চোখ চায়, যা চায়, তোঁয়ারাত্তে দিবার ক্ষমতা নাই, আঁই রহমতুল্লিল আলামিন নবীত্তে আছে। এক্কানা বড় গরি সুবহানাল্লাহ। যদি নবীয়ে দিত ন ফারে, খোদাত্তে তো নাই বুলি হন ফরিবো। আলা হযরতে, جب تازگی ہے جوشِ رحمت پہ ان کی آنکھیں جب آ گئی ہے، جوشِ رحمت پہ ان کی آنکھیں، ارے جلتے بجھا دیا ہے، جلتے بجھا دیا ہے، روتے ہنسا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا অবুক, অবুক, অবুক। এন কেন মহব্বত আঁর মুস্তফার ইমামে হাসানাইনে করিমাইন দুনো নাতির প্রতি, বড় গরি হন সুবহান। অ মা, তোঁয়ারারে বেক্কিন ভাঙি হই ন ফারির। ইবা অইলদে আঁর হইলজার টুরা ইমামে হাসান হুসাইন। আঁই নবীর ইজ্জত বাড়াইবো, আঁর খানদানর ইজ্জত বাড়াইবো। এগুন বেক্কুন তোঁয়ারা চিনতা ন, বুইজতা ন। ইয়া রাসূলুল্লাহ, হইল্যা মহব্বতর মামলা। আঁর নবী মৌলা আলীরে ফাঠাই দের, বউত ফুরানা ঘটনা। তবলিগে ইসলামর দাওয়াতত এন্দি সূর্য শেষ, অর্থাৎ চাঁদ শেষ। আজিয়া রোজা, হালিয়া ঈদ, হন না ন হর? দুনিয়ার ফোয়া বেক্কুন, এই, তোরা তো গরিবর ফোয়া। হায় হায়। আতিক্কা ইমামে হাসান হুসাইন দুঁরি আই, মারে, আঁরার বাফ কি মারা গিয়ে না? সুবহানাল্লাহ। কিরে ফুত, এইল্যা কা হর? হদ্দে আজিয়া চাঁদ রাইত। দুনিয়ার বাবা অলে নিজর ফোয়ালর লাই সুন্দর সুন্দর হঅর লই আইগি। আঁরা হালিয়া ঈদর ময়দানত কেনে যাইয়ুম? তোঁয়ার বাফ বলে হইল্যা দোনো জাহানর বাদশা বলে? তো বাদশার নাতির এই মামলা কা? ব্রেন তো জিনে ন ধরে। তো বাদশার নাতির নাতি এইল্যা ন অইবো না? তোঁয়ার বাফ বলে অ মা, দোনো জাহানর বাদশা। তো বাদশার নাতি অলে কি ফাড়া হঅর লই ঈদর ময়দানত যাইবো দে না? আইয়ের, তোঁয়ার বাফ আইয়ের। রাইতর 12টা অইয়ে, ঘুম ন যার। মৌলা আলী ন আইয়ে। রাইতর 2টা বাইজ্জে, ন আইয়ে। ফজরর আজান দিয়ে, মারে! আরবর জমিনত তো দেরি ন গরে নামাজ অইতে। নিশ্চয় বুঝা যার, তোর নানার হাছে তোরার হঅর আছে, বড় গরি হন না সুবহান। আরেক্কানা বড় গরি হন না সুবহান। আঁর নবীর প্রেম ভালোবাসা। মাত্তর হাঁদি রাঁদি গিয়ে। আতিক্কা দুঁরি বই ফজরর আজান দি ফেলাই। রাইত্যা তাহাজ্জুদ ফইজ্জে দে ইবা এরি আঁর মা ফাতেমা। যিবাত্তে হনো পিরিয়ড ন আছিল। এক ওয়াক্ত নামাজ কাজা নাই। অবুক, যেত্তে দুনুয়া ফোয়ারে ফাঠাই দি, মা ফাতেমা উজু গরি আবার নামাজত থিয়াই। আল্লাহ, আঁর নবীর অর্ডার আঁই ক্যারি গইজ্জি দি, নবী তো ইয়ান মার্কেট ন। আঁর নবীয়ে দুনুয়া নাতিরে কেনগরি বুঝদের ন জানি। আল্লাহ, আঁই ফাতেমারে তুঁই মাফ গরো। আঁর ফুতারে ন চিনিল, আঁর বাফরে আঁই ফাতেমায় চিনি। আল্লাহু আকবার। দুনুয়া নাতি যাই আঁর নবীর নুরানি আত দুনুয়ান ধরি ফেলাইয়ে, সুবহানাল্লাহ। আঁর নবীয়ে মাত্র তৈয়ার, ইমামত গরিবো দে নবীয়ে ঈদর ময়দানত। নানক, আঁর আব্বু মৌলা আলী ন আইয়ে, আঁরা ঈদর ময়দানত ন যাইয়ুম। নতুন হঅর দঅন ফরিবো, বড় গরি হন সুবহান। আতিক্কা আঁর প্রিয় মাহবুব চেহারা মলিন গরি ফেলি। আঁর আলী ন আইয়ে দে অত্তে মেমোরি ন আছিল। ইন আসলে অভিনয় গরেদ্দে, সুবহানাল্লাহ। আঁর নবী জানে না ন জানে? দুনুয়া নাতিরে আঁজা গরি ধইজ্জে। আচ্ছা নাতি অল, তোঁয়ারা অপেক্ষা গরো। মনে মনে চিন্তাত ফরি গিয়ে, এই মুহূর্তে কি জামাতত যাইয়ুম, মার্কেটত যাইয়ুম, সময় হন্ডে, কেনগরি কিন্নুম, যুগ তো আধুনিক যুগ ন, চিন্তা ফিকিরত রই গিয়ে। আতিক্কা আঁর নবীর প্রেমর ডাক অন্তরত্তুন নাতি তোঁয়ারা গুরা ফোয়া ঈদর ময়দানত যননান তোঁয়ারাল্লাই ফরজ ন? সুবহানাল্লাহ। তোঁয়ারা ঘরত যঅ, আঁরা নমাজ ফরি আই কি দেহা যাইবো হদ্দে না? আঁরাও যাইতাম ন, আঁর নানও যাই ন ফারিবো। বাজ্জে না ন বাজে? দুনু দুই সাইডে ধরি আটকাই ফেলি। আঁর নবীর প্রেমত ফরি আতিক্কা, ও মুনিব মাওলা, আঁই তো রহমতুল্লিল আলামিন নবী ন না? দুনু জাহানর বাদশা আঁরে বানাইয়্যো দে ন না? ইন্না আতাইনাকাল কাউসার আঁর লাই হইয়্যো দে ন না? আঁর মুনিবে হদ্দে, ইয়া রাসূলুল্লাহ, চিন্তা কা গইত্তে লাইগ্গন? ইতারা ফরে ফরিবো দে গিন আগে ফাটাই দির। সুবহানাল্লাহ। জান্নাতি জোড়া হর? ইমামে হাসনাইনে কারিমাইনর লাই জিবরিল দিয়েরে দর্জি বানাই ফাটাই দি। সুবহানাল্লাহ। এবার যেত্তে হজ দুনু ভাই, বউত হতা হাডি দিলাম। হজ দুনু ভাই, নানু, ইতারা তো ঘোড়া লই যার, উট লই যার, নানার লই, দাদার লই। আঁরাত্তে দাদা নাই, আঁরা নানা ফাই। সুতরাং উটত সোয়ার অই আঁরারে নন ফরিবো। আল্লাহু আকবার। মহব্বত আঁর নবীর। দুই সাইডেদি দুই নাতিরে লই, হল্লাও নিচর মিক্কা লামাই দি, গর্দানান উঅর মিক্কা তুলি দি, উটর মতন উট আঁইট্টে সমত উগ্গা আওয়াজ অয়, গোঁত গোঁত উগ্গা আওয়াজ অয়। আঁর নবীয়ে উটর আওয়াজ গরের, বাবরি হাডা চুল। ইমামে হাসান এক সাইডে টান মারে, ইমামে হুসাইন আরেক সাইডে টান মারে। আঁর নবী একবার ইক্কে ফিরে, আরেকবার ইক্কে ফিরে। সাহাবিয়ে রসুল বেক্কুন লাইনিং অই থিয়াই গেইয়্যে। রহমতুল্লিল আলামিন নবী আইয়্যের, কিন্তু চোগুর ফানি বেক্কুনে ছাড়ি দি, কিরে, কিরে, কিরে। আঁর নবীর গর্দানত্তুন হন, এত বড় গুরু সাহসিকতা। আঁর নবী উট কা সাজি গেল? সাহাবিয়ে রসুল সিদ্দিক আকবর, অবুক ইবা হন? হদ্দে কেন সাওয়ার? আঁর নবীরে হর, ইবা তো সাওয়ারির মিক্কা ন চায়। ও বক্কর, তোঁয়ারা আঁর মিক্কা চাইতে লাইগ্গো দে না? আঁর গর্দানর উঅর যে দুনু আছে, আঁই নবীত্তুন হনো দিক দি উন হম দামি ন। ইতারার মহব্বত অইলদে আঁই নবীর মহব্বত। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সালাতুন ইয়া। يا رسول الله انظر حالنا، يا حبيب الله اسمع قالنا، صلاة يا অবা, এইল্লা হইতাম দেইক্কম আঁই খুল্লি দিয়া না। ইবা মহরম শরীফর আতিক্কা নোট হাতা। সুবহানাল্লাহ। অজস্র হাদিস এন্ডে মওজুদ। আলহামদুলিল্লাহ না হইবেন? প্রত্যেক সাহাবীর হাদিস আছে। অন্তত পক্ষে চার ইয়ারে মুস্তাফা। আলহামদুলিল্লাহ না হইবেন? ইবার নাম ইমামে হাসান। আঁর নবীর শাহাদতর ফরে সর্ব আগে খুতবা দিবাল্লাই যেত্তে থিয়াই ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু আতিক্কা উডিয়েরে কি হয়? লাম! ইয়ান আঁর নানার মিম্বর। ইয়া হারে হদ্দে? মুসলিম মিল্লতর বাদশারে হদ্দে। খলিফাতুল মুসলিমিন আউয়াল। দুনিয়ার জগতত হনো ফোয়ার ক্ষমতা কুলাইবো না। ইমামে হাসান রাদিয়াল্লাহু তাআলা আনহু ফইল্লা থিয়াই হদ্দে, ইবা আঁর নানার মিম্বর, এত্তুন লামো তুঁই আগে। মুগুত্তুন হইতে দের নাই, লাইমতে দের নাই। দর দর চোগুর ফানি ছাড়ি দিয়ে। লামিয়েরে শুধু চোগুর ফানি ছাড়িয়ে দে না। আস্তে গরি হোঁড়ল্লে বেলাই। ইক্কে ইক্কে চার। মৌলা আলী নিচুর মিক্কে হল্লা লামাইতে লামাইতে আর লামাইবার জাগা নাই। মনে মনে কিন গরেদ্দে। এডে তো উগ্গা ছোট্ট দ্বন্দ্ব আছিল। খলিফা অইবাল্লাই একমাত্র লায়েক তো মৌলা আলী। অবুক, হনো ফোয়া লাগাই দিনি। মৌলা আলীয়ে হল্লা তুলি হদ্দে, ও খলিফাতুল মুসলিমিন, ছোট্ট ফোয়া, মাফ গরি দন। হদ্দে, অনে কিল্লাই হইতে লাইগ্গন, অনরা মাতইন না? সুবহানাল্লাহ। তই হদ্দে, আঁর নবীর প্রেমে, ইয়ান ইমামে হাসানর মুখ ন, আল্লাহর কসম গরি হইদ্দে, ইয়ান আঁত্তে লাদ্দে আঁর নবীর জবান। ও আলী রে, আঁই লাম্বি দি ন, আঁরে মুনিবে লামাই দে। ইমামে হাসানর জবান, ইয়ান তো আঁর নবীর জবান। ইমামে হুসাইনর জবান তো ইয়ান আঁর নবীর জবান। যেই নবীয়ে ইমামে হাসনাইনে কারিমাইনরে হাঁদত লই, কোলত লই, মুখত চুমু দি, জিব্বা চুঁই হাবাই, যারাল্লাই জান্নাতি পোশাক আল্লায় ফরাই। ও আলী, ইমামে হাসান যেত্তে আঁর নানার মিম্বর বুলি হইয়্যে, অস্বীকার গরিবার জো নাই। এতাল্লাই তাড়াতাড়ি লামি গেইয়ি দে, আঁত্তুন মনে অইয়্যে দে কেন আঁর নবীয়ে এই ফরমায়েশ গইজ্জে। সুবহানাল্লাহ, সুবহানাল্লাহ। দেইখ্যন না নবীর মহব্বত। হযরতে সিদ্দিক আকবরে প্রথম গরি দেখাইল দিয়া। ইমাম হাসান হুসাইন উন হন? সুবহানাল্লাহ। এবার আদর গইত্তে গইত্তে মওলা আলী এক্কানা গরি চোগে চাই, ইমাম হাসান বাফর মিক্কা গরি চাই। মাত্র 8 বছইজ্জা ফোয়া, কি বুঝিব এন্ডে? এহন যারা এডে মুনাফেক টুনাফেক কতগুন আছে না? ইতারা তো মনে মনে গুরা ফোয়া উগ্গা হইয়্যে দে লামি যন ফরিবো না নে? ইবা উগ্গা হতা হইত ফারে নাকি? ইবা কি খলিফা অইয়্যে দে? হদ্দে খবরদার। তোঁয়ারা আইজ ইমাম হাসান হুসাইন ন চিনো। পৃথিবীর জগতর ভিতরে ইমাম হাসান হুসাইন উন হন? আঁর নবীয়ে যারারে হাঁদত লইয়্যে, আঁর নবীয়ে যারারে চুমু হাইয়্যে, আঁর নবীয়ে যারারে গর্দনাত তুইল্যে, আঁর নবীয়ে যারারে ন হাই হাবাইয়্যে, যারাল্লাই জান্নাতি পোশাক, জান্নাতি আহার আইস্যে। তোঁয়ারা কি মনে গইজ্জো দে? আঁই ইমাম হাসানরে এতাল্লাই মিম্বরত্তুন লামি আইস্যি দে। যতক্ষণ ইমামে হাসান আঁরে আবার ন হইবো উডিবার লাই, উঠতাম ন, নামাজ থাই যাইবো এদ্দুর। হায়, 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 হায়। আরেক্কানা সামনে গেলি, গনিমতর মাল। ওমর ইবনুল খাত্তাব, আব্দুল্লাহ ইবনে ওমর, ইবা অইলদে যুবরাজ, ঠিক না? হুজুর, যুবরাজ যেত্তে হযরতে ওমর ইবনুল খাত্তাব বেগ্গুনরে বন্টনর দায়িত্ব দিবার আগে ইমাম হাসান, ইমাম হুসাইনর লাই তেইল অইয়্যে। ঘরত্তুন বাইর অইবো, হাঁছে দে ইতারার ঘর। ইতারারে ইশারা গরি ডাক দিয়ে। এরে হিমে বোতাম ফরি ফরি কামিজর মধ্যে ঘরত্তুন বাইর অর। হদ্দে অনরা এক্কানা গরি আইয়ন না যে। আওলাদে রসুল ছাড়া আঁরা ইয়ান ওপেনিং গরি দিতাম না। আইয়েরে 1000 দেরহাম। ক হাজার? 1000 দিরহাম। আব্দুল্লাহরে হদ্দে, "আব্বা, এই সময় সুযোগ আছে, মানুষজন আই যামু যাইবো গই, তো আঁরগুন দি ফেলন না।" হনে হদ্দে? যুবরাজে। বাফ আর ফোয়া। যিবা রাষ্ট্রপতি, রাষ্ট্রপতির ফোয়া। আঁরগুন দি ফেলন না। হদ্দে, "ওয়া লই যও না।" সাদি ব্যাগ খুলিয়েরে 500 দিরহাম। ক দিরহাম? 500 দিরহাম। ইবা তো রাষ্ট্রপতির ফোয়া। আব্বা, উন গুরা ফোয়া, হাল বেইন্নের, যুদ্ধর ময়দানত ন যাই, আঁই যুদ্ধ গইজ্জি, আঁই শহীদ অইলে যাইতাম গই, আঁত্তে বউ ফোয়া আছে, সমাজ নমাজ আছে। অনে ইতারা দুনোজনরে 1000 গরি দিলেন, আঁরে 500 হনে হড়ে দিলেন দে? সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। ওমরে হদ্দে, "ও ফুত আব্দুল্লাহ, তুঁই হতা সুন্দর হইয়্যো, ইয়ানল্লাই ধন্যবাদ। কিন্তু ও ফুত, তুঁই যদি ইমাম হাসান হুসাইনর মতন উগ্গুয়া নানা আনি দও না, উগ্গুয়া নানি আনি দও না, উগ্গুয়া বাফ আনি দও না, উগ্গুয়া মা আনি দও না, তোঁয়ারে 1000 দেরহাম দিম।" আতিক্কা বাফর মিক্কা চাই, ফার মধ্যে চুমু হাই ফেলাই। আব্বা, খোদার কসম, এতক্ষণ বুঝন ন আইয়্যে, যারার কারণে আঁই বাফ ফাই, রাজত্ব ফাই, যুবরাজ বন্যি, অবুক, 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 আব্বা আঁরে ক্ষমা গরি দন। এতক্ষণ ন বুঝি, অনে বুঝাই দিয়নের ইমামে হাসান হুসাইনরে বুঝি ফেলাই। বড় গরি হন সুবহান। তো আঁর ওমর হদ্দে রাদিয়াল্লাহু তাআলা আনহু, আঁর নবীয়ে ইতারারে হইল্লা ভালোবাসে, ও ফুত, তুঁই যদি ইয়ান জানতে, হতা ইয়ান ন হইতে, সুবহানাল্লাহ। ইতারার মহব্বত অইলদে আঁর নবীর মহব্বত। এক্কানা বড় গরি সুবহানাল্লাহ হন না। সর্বশেষে হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু, শীতকাইল্যা মৌসুম আছিল। ইমামে হুসাইন, আঁরার এডে শীতকালে রইদ ফুয়াইবার লাই জ্বর-টর ন ফরে দে গুরা গুরা সিট ন বাঁধে, মাতন না? এডে বই রইদ ফুয়ার। তো গুরা ফোয়া তো, ইবা ঠেঙরে লাড়ি লাড়ি দক্ক দি দিয়েরে অয়তো হনো কিছু কবিতা আবৃত্তি গরের। হযরতে আবু হুরায়রা হষ্ট গরি ফিছত্তুন যাই, শাল্লান এনগরি সরাই বা সাদরগান সরাই, ইমাম হুসাইনর ফা দোনোয়ানর তলা, অর্থাৎ তলা দিয়ে কি? ফা তলারি সিনার লয় বাজাই, উরুত্তুন ন ফরে ফান ধরি রইয়ে। তুই হন? হদ্দে আঁই আবু হুরায়রা। ও বুক, তুই তো বুড়া মানুষ। আঁই গুরা ফোয়া। আঁর ঠেং তোর সিনার লয় বাজের দে না? হদ্দে আরেক্কানা ভালা গরি বাজর না। সুবহানাল্লাহ। আঁরে ছাড়ি দন, ছাড়তাম ন। সুবহানাল্লাহ। হযরত আবু হুরায়রা সর্বশেষ ঘুরিয়েরে কলজার লয় বাজাই ডিগলা শান দের, খোদার কসম, ও ইমামে হুসাইন, যুদি আরবর মাইনষে তুঁই হুসাইনরে যুদি চিনিত থাইত্তো, অনর ঠেং ইয়ান মেডিত বাস দিন অইতো। ফা ইয়ান ধুদিয়েরে মাইনষে ফানি হাইতো। আঁই আবু হুরায়রায় দেখিদ্দি, একমাত্র আবু হুরায়রার নেজাত, ইমামে হুসাইনর ঠেঙর তলা ইয়ান আঁর সিনার লয় বাজায়। এক্কানা বড় গরো না, সুবহানাল্লাহ। এরে হিম্মে বেলাল হাবশির আজান 6 মাসর লাই গিয়ে গই। আজান কিয়ায় দিয়াইন ন ফারের। ইমাম হাসান হুসাইন দুনোজন শার্ট, অনর কুর্তা খুলি, অনর সতর ঢাকি, দুনো ভাই থিয়াইয়ে, আঁরার মিক্কা চঅ, হয় চাই তো। হদ্দে আঁরারে কেন লাগের? হদ্দে নবী দেখিদ্দি এরি। হদ্দে যুদি আঁর রসুলে হইতো তুঁই ন দি ফাইত্তা না, আজান দও। সুবহানাল্লাহ। দুনিয়ার কিয়ায় দিয়াইন ন ফারে, সিদ্দিক আকবর ন ফারে। সিদ্দিক আকবরর মসনদর টাইম। ইমামে হাসান হুসাইন দিতে বাধ্য অইয়ে। কিয়া? হদ্দে আঁই বেলালে হইত্তারি দে কি, তোঁয়ারা হাসান হুসাইনর মর্যাদা আঁর নবীর হাছে হদ্দুর। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। এরে হিম্মে যাতে যাতে প্রত্যেক সাহাবী রসুল ইমাম আলী মকাম হাসনাইনে করিমাইনর মহব্বত, আঁর নবীর ওয়াস্তা লই, নবীর ধারাবাহিকতা লই, সুন্নতে মুস্তফার পায়রবি গইত্তান। শুধু স্বাভাবিক মহব্বত ন। আবু হুরায়রা ইবা হদুন হাদিসর রেওয়ায়েতকারী। ইবা হদ্দে আঁই যেদিনে ইমাম হুসাইনর নুরানি কদমর তালু ইয়ান, অর্থাৎ তলা ইয়ান, আঁর সিনার লয় বাজাইত থাইজ্জি, এদিনে আঁর শান্তি, কিয়ামতর মাঠত ইয়া রাসূলুল্লাহ, আঁর সিনাত ইমাম হুসাইনর কদম আছে। এক্কানা বড় গরি হঅ না, সুবহানাল্লাহ। এইল্লা হইতে দেইক্কা অনরা উনতে থাইবেন। নবীর প্রেম ভালোবাসা, সাহাবীর প্রেম ভালোবাসা, প্রথম আইলাম দে খোদার ভালোবাসা। বড় গরি হঅ না, সুবহানাল্লাহ। এবার অনরা দিয়ন দে পবিত্র ঈদে মিলাদুন্নবীর গুরুত্ব, যুগে যুগে ঈদে মিলাদুন্নবী ফালনর বৈধতা। এত্তাল্লা এক্কানা গরি আয়াত ফাইয়ের ইঙ্গিত দিলাম দে। ঈদে মিলাদুন্নবীর বৈধতা, ইয়ান তো আল্লায় স্বীকৃতি দিয়েছে। অনুদায় হন। যারা ন গরের, উন ফোরা খোয়াইল্লে। আঁরা যারা গরির, আঁরা বড় খোয়াইল্লে। ঈদে মিলাদুন্নবীর এক্সিডেন্ট গইজ্জুম দে, আল্লায় স্পেসিফিক উগ্গা কোরআনর আয়াত দিয়ে। আঁরা সুন্নি অলে ফরজ ন হই, ওয়াজিব ন হই, সুন্নত ন হই। আঁরার ব্যক্তিগতভাবে, হ্যাঁ, সুন্নতে ইলাহি, ইয়ান মুফাসসিরে কোরআন অলে করার দিয়ে। সুবহানাল্লাহ হন না। ঈদে মিলাদুন্নবী গরন সুন্নতে ইলাহি। বড় গরি হন না সুবহানাল্লাহ। আয়াত অইলদি আয়াতে মিসাক। وإذ أخذ الله ميثاق النبيين لما آتيتكم من كتاب وحكمة ثم جاءكم رسول مصدق لما معكم لتؤمنن به ولتنصرنه. সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। ইলা আখির আয়াতে কারিমা। আল্লায় উগ্গা স্পেসিফিক আয়াত দিয়েরে সারা বিশ্বরে শিখাই দেদ্দে, যেত্তে বাতিল ফিরকার গোষ্ঠী অলে ঈদে মিলাদুন্নবীর বিরুদ্ধাচারণ গরিবো, আঁই খোদার আয়াত তো ইতারার সামনে খুলি দেহাবি। এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। তে ঈদে মিলাদুন্নবী হার সুন্নত হইলাম? আল্লাহর সুন্নত হন না। হার সুন্নত? এবার সর্বপ্রথম মানুষ ইবা অইলদে আদম। ইবা কি? আদম। আদমে ন গরে ফানলার। বুঝছি না? فتلقى آدم من ربه كلمات فتاب عليه إنه هو التواب الرحيم. এক্কানা বড় গরি হঅ না সুবহানাল্লাহ। কোরআনর দলিল আছে না নাই? এরে হেম্মে প্রত্যেক নবীর ডিউটি আছে দি। 1,24,000, 2,08,000, একজন ন। প্রত্যেক নবীর ডিউটি আঁর নবীর মিলাদুন্নবী গরন না। সুবহানাল্লাহ বড় গরি ন হইবেন? আঁরে উগ্গুয়া নোয়াখালীত ফুছার লদ্দে, হুজুর, অনে দলিল দিত ফারিবান না, ঈসা আলাইহিস সালামে গইজ্জে না? আর কিনা হইন্নে ফার দিয়া। ইতারা হয় তুই হ। আর ঈসায় ন গরে, হয়তো হই হুজুর। بسم الله الرحمن الرحيم. ومبشرا برسول يأتي من بعدي اسمه أحمد. সুবহানাল্লাহ। আর এক্কানা বড় গরি। হদ্দে হুজুর, ইবা কোরআন আয়াত। হবে আক্কল, কোরআন আয়াত ন ইবা। ইবা ইনজিল কিতাবর আয়াত। আঁরারে কোরআনে নকল গরি দেহার দে। ঈসা রুহুল্লাহ আঁর নবীর মিলাদুন্নবী গরন ফইজ্জে। এতাল্লাই 1350 বছর যে আফ হিজরতর রাইতত ছোবল মারি সিদ্দিক আকবররে যিবা আঘাত গইজ্জে, আফ ইবা ঈসা রুহুল্লাহত্তুন মদত চাই দে, দোয়া চাই লই দে, আঁর নবীর মিলাদুন্নবী গরি উম্মত সাজিবার লাই। বড় গরি সুবহানাল্লাহ। তুমি বেয়াক্কল তিন বাদ অইয়া মৌলবি বুলি, আর উগ্গুয়া তিন বাদ অইয়া মৌলবি না? আল্লাহ আঁরারে বুঝিবার তৌফিক দান করুক। হষ্ট লার না হন? এক্কানা বড় গরি হন না। উজির আফজল মিশরর জমিনত যিবা রাষ্ট্রপতির হুকুমে 100 উট, 100 অনর দুম্বা, 100 গরু, 100 ছাগল, যত হালাল জন্তু, 100, 100, 100, 100 গরি 1095 জন মনে হয়। সুবহানাল্লাহ। উজিরে আফজল, যিবার নাম ঐতিহাসিকভাবে ঈদে মিলাদুন্নবী রাষ্ট্রীয়ভাবে জশ্নে জুলুস দিয়েরে বিশ্বর জগতত যিবা রূপ দিয়ে, ইবার নাম উজিরে আফজল, মিশরর জমিনত্তুন শুরু। বড় গরি হন না সুবহানাল্লাহ। এবং জবো অইতো দে ন, প্রত্যেকটা মাথা উজিরর সামনে আনি রাখন গইত্তো। উজিরে উগ্গুয়া উগ্গুয়া লাডি দি গইনতো, যেত্তে 100 ফুরাইয়ে, হদ্দে উন হালাল গর। 100 ফুরাইয়ে, উন হালাল, মাথা। আবার জবো জিন্দা ন, জিন্দা তো লইয়ে। আবার কে জবো ন গরি হাটে ফেলাইয়ে বুলি, আঁর নবীর ঈদে মিলাদুন্নবী হারে হয়, ইয়ান গরি দেহাই। সুবহানাল্লাহ। আজিয়ার যুগত ঈদে মিলাদুন্নবী আঁরা গরির দি। আঁই তো খোদার কসম গরি হই, পৃথিবীর জগতর ভিতর যারা আদুরপাড়া জান্নাতুল মাওয়া শাহী জামে মসজিদর মধ্যে মিলাদুন্নবী গইত্তে লাইগ্গুন, আহলে সুন্নাত জামাত উত্তর মাদ্রাসা যারা মিলাদুন্নবী গরের, চাই বুকুত আত দি হন, আঁই তো এদিন ফুছার লই, অনরাত্তু আজিয়া ফুছার লই। আঁরো উরকিচরের মধ্যে 50 বছর ফুর্তি জনতা সংঘর উদ্যোগে, 45 বছর ফুর্তি মাদ্রাসার উদ্যোগে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁরাত্তুন এমন ধনী আল্লায় বানাই দে, অনরা মানে আঁরো বাড়ি বউত দূর ন। একবার হবর লন। সনর ছানি তো গেইয়ে গই, টনর ছানিও যার গই, গরুর বাড়ি লইন্যা মানুষ নাই দি। এদ্দুগুন বেগ্গুন কোরবানি দে। তোয়াই কোয়ারি গরি ফাইলাম দে, একমাত্র ঈদে মিলাদুন্নবী সদকা। মিলাদুন্নবী অইলদে বড় মন্ত্র, ফইসা লই ফেলে। বড় গরি সুবহানাল্লাহ হন। মিলাদুন্নবী অইলদে বড় মন্ত্র, কি অইবার লাই? ফইসা লইবার লাই। সুবহানাল্লাহ হন। তো ফইসাআলার নিয়ত কি এদ্দুর থাইবো দে না? ফইসাআলা অইয়ুম, ইমান লইয়া বাঁইচ্চো। সুবহানাল্লাহ হন। আল্লায় হদ্দে তোরা ফইসাআলা ইয়ান আঁর ফক্কত্তুন। ইমান লই মরন আঁর ফক্কত্তুন। যেত্তে আঁর নবীর মিলাদুন্নবী গইজ্জুস, আঁই তোরে কলমা ছাড়া ছাড়ি দিয়ুম না। সুবহানাল্লাহ। ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা। ফরজ ন, ওয়াজিব ন, ন গইল্লেও সমস্যা নাই, গইল্লে কি ফা যায়? আঁর খোদায় হদে জান্নাত ফা যায়। তো আল্লাহর কোরআনত্তুন বড় দলিল আর কিছু আছে না? হনো মা বাফ ফোয়া বিয়াইতে লাইয়ন চাই, আল্লাহ হদে, ফালানুহইয়ান্নাহু হায়াতান তাইয়্যিবা। হায়াতান তাইয়্যিবার আখেরি তফসির অইলদে জান্নাত। ফুত ফবিত্র হায়াত। ফুত, তো ফুত ফবিত্র হায়াত হঁত্তে অইবো দে? জান্নাতি ন অইলে অইবো না? বড় গরি হন না। আর বদ্দাতে কোন আইসি? আল্লাহর ডাইরেক্ট কোরআন। মিলাদুন্নবী গইত্তে কোথায় গরি দে? মিলাদুন্নবী তো এহসান, ইয়া তো আঁরা জান কোরবান গরন দরকার আছিল। ইয়া তো চাইর টেঙ্গা জন্তু দি দিয়া না। ঠিক না বেঠিক? আঁর নবীয়ে তো আঁরারে বাঁচাইবার লাই ইমাম হুসেনরে দি ফেলাইয়ে। আঁর নবীয়ে শাহাদাতে সিররি ইমাম হাসানরে দি ফেলাইয়ে। সুবহানাল্লাহ ন হইবেন? আর এক্কানা বড় গরি হন না। ইয়াত্তুন বড় হতা আর কিছু অইত ফারে না। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। এক্কানা বড় গরি হন না। সালাতুন ইয়া। چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی۔ صلاۃ یا۔ আল্লাহ আমাদের সবাইকে কবুল করুক। আঁই তো মনে গইজ্জি দে ইতারা ওয়াজ উনিবো, আরো কিছু লাইবো। মাশাআল্লাহ। আল্লামা শেখুল ইসলাম রহমতুল্লাহ আলাইহি নিশ্চিত আল্লাহর মকবুল বান্দা। হনো সন্দেহ আছে না হনো? কারণ সন্দেহ তাইলে আজিয়া বৃষ্টি তুলি দিতো। ঠিক না বেঠিক? গত ফরু তিন্নান মাহফিল, আঁডু ফরিমাণ ফানি লই গরম ফইজ্জে। গত হালিয়ে সুস্থ, আজিয়ে সুবহানাল্লাহ। একবার বৃষ্টি অইলে মানুষ উনো থাইকতো না। এডে আর মানুষ আজ মিলাদুন্নবীর প্রেম ন বুঝন দে। ইন তো আজিয়ে টপকা টপকা হই গিয়ে দে না। ধারাবাহিক আল্লাহর রহমতে আলহামদুলিল্লাহ। ওই 10 ঘন্টা ওয়াজ 1 ঘন্টারে নিয়েরে, আবার 10 ঘন্টারে 1 ঘন্টা টানিয়েরে, ইয়ান আঁই ফারি। তবে আঁর খোদার নয়, ইয়ান আঁর মুস্তফার। আলহামদুলিল্লাহ ন হইবে? ইতারা হদুক্কুন বুকুত আত দি বই রইয়ে দে বিরিয়ানির লাই, বেক বিরিয়ানির ফল। উগ্গা হনো মাহফিলর ফল ন। আর হতক্ষণ বাদে ফুল জামা যাইবো। আর আঁই আইদ্দে ইত্তুন মাত্র তিন্না হাদিয়া। আর গুন বেক্কুন হুজুর আর গরে দিয়ে রাখে দে বা, আর ইতারা এত আদুর ফারাই না তো মনে নাই। হাদি মাদ্রাসার মাইনষে আল্লাহ জানে কি মনে গরিবো। দূরে চলি আইসি, তারা দোষ দে, তারা কিছু জোর গরি ন ফারে। আলহামদুলিল্লাহ। তো এডে তো তোলন ন ফারে। সাহেবের আগে দিয়ে দি হজ বেক্কিন চলি গিয়ে দে। আমিন ন হইবেন? এনে উইলিংলি এই এলাকার হনো মানুষ আল্লামা মাওলানা শেখুল ইসলাম সাহেব রহমতুল্লাহ আলাইহি ওরস মিলাদুন্নবী দুইয়ান ন? কে হদ্দে আবে জমজম দি, কে হদ্দে সাফা মারওয়া দি, কে হদ্দে মিজাবে রহমত দি, কে হদ্দে মকামে ইব্রাহিম দি, কে হদ্দে জান্নাতে ফাতর দি। আল্লাহ হদ্দে যা, আঁর নবীর মিলাদুন্নবী দি। لا أقسم بهذا البلد وأنت حل بهذا البلد। বড় গরি সুবহানাল্লাহ ন হইবেন? হষ্ট লাগে না হনো? ইয়ান রদ গরিবার ক্ষমতা হনো মা বাফর ফত্ত আছে না? আঁই হদ্দে না, আল্লাহ হদ্দে। আল্লাহ বুঝিবার তৌফিক দঅ। আঁই নিজে নিজে প্রথম বছর যেত্তে কাবা শরীফত গেই, ঠেঙর ঠোসকা ফেলাই দি। হঁত্তে 2006-র হতা হইদ্দি। না মনে হয় 3-4 ঘটনা। আমিন হন না। একদম ইয়ন টগবগে। এক্কু দিনে সাত উমরা। ফজরত বাইর অই দি, তারফরর দিন এক্কেবারে ফজরত। সুবহানাল্লাহ। তার তো ঠোসকা ফরিবো। যাইয়েরে কাবা ঘরত ঢুকিয়েরে হইদ্দে, খোদা, আঁরো বাংলাদেশ ইয়ান হত সুন্দর। তুই এডে কাবা শরীফত কিল্লাই হইলে মক্কা শরীফত দাম কি এডে ভালা গিয়া আর কিছু ন আছিল দে নে? হদ্দে খবরদার, ইল্লে মন্তব্য ন গইজ্জো। দূর বা, মন্তব্য ন গর। যেত্তে বরাবর 24 ঘন্টা ফারে গি, উমরা গরি, গোসল গাসল চলের, ফতি উমরার লয়, সুবহানাল্লাহ হন না। এডে আরবদিন খবর নয়। বেগ্গিন ব্যবস্থা তো আছে। ওই সময় মধ্যে এহরামর ফঅর ইন ভালা গরি দিবা লাগে। আলহামদুলিল্লাহ। আবার এই ভিসা হল উড়িয়েরে গিয়ে, গত ফুয়ে গিয়ে। সুবহানাল্লাহ। আরগান ন হই দিলে বুক টুক দি বেড়াতে। নতুন নতুন যাই মজাও লাগে তো। যাতে টসকা ফরি গিয়ে একদিন বাড়িত দিতাম না। হুজুর ওরা একবার আঁরে মেত মারি ফেলার। ওটা রসাক্ত ফোয়া, তোরে কি ফাইয়ে দে? আঁই দি হুজুর, সাতজন অনরা মুহাদ্দিস। আঁই এক্কান জিনিস অইলে দুই যদি হনো হারণে ন। মক্কা শরীফর দাম কিল্লাই বাইল্লো? আঁই উত্তরগান তই ন ফাই। কিয়া? আল্লার ঘর দে এরি। দূর। আল্লার ঘর দে এরি। হদে এতিক্কিন বিল্ডিং, দূর। আঁরার চট্টগ্রামর মধ্যে যে বিল্ডিং অক্কল অর, যে সুন্দর সুন্দর তরুলতা, বৃক্ষরাজি, মারমারামা, সুজলা সুফলা শস্য শ্যামলা সোনার বাংলা, হন হতা হঅ নাকি না হইনি? না। ওরে তুই ফালতু হতা ন হইস। আঁই দি না যে, উত্তর দিতে তেন ন। অনরা তো অনর মা বাপ এদ্দুর বিদ্যা ন দে। বাপ তো, দাদার ফোয়া হিসাবে আঁই মারিত। ওস্তাদ সমতুল্য আঁরে ন ফরাই। উগ্গোত্তুন আঁই সবক লই, নাম ন হই। বুখারী শরীফর, মদিনা শরীফর মধ্যে, রওজায়ে আতহার। সুবহানাল্লাহ। জগৎবাসী অল, আতিক্কে সাতজন এক্কান দিয়ে বসি। হাসান রেজা গুরা ফোয়া অইলো, যেত্তে চোগুর ফানি দেক্কি, নিশ্চয় ইশকে মোস্তফা ইতারা হনো কাজ গরের। ও বাফাইন, তোরার লই হানা ন হাইয়ো, তুতাই গরি হইর। আতিক্কে মহব্বতত ফরি, রাইত 2টা যেত্তে বাইজ্জে, ও ফুত তুই হ, এই মামলা ইবা কেনগরি উত্তর দিয়ুম। আঁই যেত্তে সূরা বলদ ফইল্লাম, আতিক্কে জান্নাতবাসী গরক, মুহাদ্দিস কুলর শিরোমণি, দুই চোগুর ফানি ছাড়ি দি, ও ফুত, ফতি মাসর মধ্যে কোরআনর খতম দি, একবারও তো রিচার্জ গরি ন চাইলাম। মক্কা শরীফর মর্যাদা একমাত্র তুই কেনগরি বাইর গরি ফেলালি। আঁই দীর্ঘদিন রিচার্জ গরি চাইলাম, মাওলা, মক্কা শরীফর দাম কিল্লাই বাড়াইলাম? আঁর খোদায় হদ্দে একমাত্র মিলাদুন নবীর হারণে। মা আমেনার গর্ভত্তুন আঁর রহমতুল্লিল আলামিন নবী মক্কার হুদুদর মধ্যে মৌলুদুন নবীর ঘরত আঁর নবী আইস্যে দে মক্কার দাম আঁই খোদায় বাড়াই দিলাম। বড় গরি হন সুবহান। আর এক্কানা বড় গরি হন সুবহানাল্লাহ। ইয়ান ইক্কা জান ফরতো। ইয়ান তো অনরা উনে ফেলাই। মদিনা শরীফ আছিল দে কি? ইয়াসরিব নামের তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ। ঠিক না বেঠিক? ইয়াসরিব নামের তুমি ছিলে অলক্ষণের দেশ, বড়ই মারাত্মক যে ছিল তোমার পরিবেশ। আরে নবীর ছোঁয়ায় হয়ে গেলে, নবীর ছোঁয়ায় হয়ে গেলে সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা, আমার প্রাণের মদিনা, আমার সোনার মদিনা। সব ভুলিব কিন্তু তোমায় ভুলতে পারি না, আমার সোনার। খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি হও, আরশ মুআল্লার চেয়ে দামি তুমি হও। ঠিক না? মার্কানা বড় গরি হঅ না। খোদার সৃষ্টিতে তুমি শ্রেষ্ঠ ভূমি হও, আরশ মুআল্লার চেয়ে দামি তুমি হও। আরে তোমার বুকে শুয়ে আছেন, তোমার বুকে শুয়ে আছেন শাহে মদিনা, আমার সোনার মদিনা, আমার সোনার। ঠিক কি না? এক্কানা জোরে। আল্লাহ আঁরারে কবুল গরক। মদিনা, মক্কা, এডে হুজুর অলে এখতেলাফত ফরি দিবো আঁরা এহন। হন্নান শ্রেষ্ঠ? সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। আল্লাহু আকবার। ইয়ত যাই বউত হারি দিবি। আহলে সুন্নাত ওয়াল জামাতে হদ্দে, আঁর নবীর রওজা ইয়ান আরশে মুআল্লাত্তুন দামি। কেন বড় গরি সুবহানাল্লাহ হন না। কিয়া আবার দর দিয়ানিলে হইয়ুম নে। আল্লাহ কবুল গরক। মাহফিল ইয়ান ফতি বছর অক, অনরা চন না? বেক্কুনে? হারা হারা চাইক্কন আত তুলন ফরিবো। কে কে ন চাই দে? নারায়ে তাকবীর। আত ইয়ান এক্কানা দেহন না, আঁর ভাইরে। ইবা আরেক আশেকে রসুল। না দেইক্কন না, ফরিবার আগে আগা আগা ফরি ফেলাই। আঁর মনে হাসান রেজা ছাড়া আর কেরে ন চায় বাংলা। নারায়ে তাকবীর, নারায়ে রিসালাত, ঈদে মিলাদুন নবী, শাইখুল ইসলাম হুজুর কিবলা, উরসে মাওলানা শাইখুল ইসলাম রহমতুল্লাহ আলাইহি। আল্লাহ কবুল করুক। এক্কানা বড় গরি। ইতারা এন বুদ্ধাল আদুরফাড়া বাসীরে ধন্যবাদ মোবারকবাদ দন ফরের। ইতারা ইন ন দিলেও কি আজিয়া ন আইস্তো? ন মাতে। অনরার ইজ্জতর মিক্কা চাই। হুজুর ন হসাইল্লুম। আঁর এলাকার মানুষ অক্কল এন অদে। আলহামদুলিল্লাহ ন হইবেন? আজি অনরা এনে অইলে আঁরার কিচ্ছু ন ফারিবেন। আজি বউত দূরে আছো। ফারিবেন না? আজি ন ফারেন দিয়ান তাই দেখি। এহনো মাদ্রাসাত আজি টিঁয়া তুলন ফরের। এদিনে এক্কানা গরি দিলাম দে, ন তুলে দেখিলাম। অইতো চার দেরি। তো অইত্তে লেঁত্তে হইয়ুম দে কা? সুবহানাল্লাহ হন। অইত্তে লেঁত্তে হইয়ুম দে কামিয়াব। আলহামদুলিল্লাহ। দেইক্কন না? মারহাবা হন না। আরো ফোরকান মিয়া সিদ্দিকী হুজুর হন ডাক দেন না হন। ইন আল্লাহ হত ইত হন। আলহামদুলিল্লাহ হন না। ডাক ন দি ফারন অইলদে বাহাদুরি। এন উগ্গা সময় যাইবেন দে শেখুল ইসলামর হারনে। একদিন আগে এন্ডে গরু আনিয়েরে বাঁধি লাইবো। আলহামদুলিল্লাহ, এহন আঁর কিচ্ছু অই গিয়ে। আঁই গত বৃহস্পতিবার দিন, বুধবার দিন রাতিয়া মাহফিল আছিল দে, কদলপুর মাহফিল আছিল দে, গোয়ার মদ্দর মাহফিল আছিল দে, চৌধুরীহাট। তো তিন্নান মাহফিল গরি, তারফরেও 3টা বাজে যাই ফোঁছি। মনে মনে চিন্তা গরি দি, আরে বাবা, এই আরেকবার ইয়াদ গরি দাঁড়িয়া, সুবহানাল্লাহ, সুবহানাল্লাহ। আল্লাহ কবুল গরক। বাবা যে আসলে ইবা তো হত্তর কামেল ওলি আল্লাহ জানে। আঁই নাম হুন্নি দি কিন্তু, আঁর বাবাত্তে নাম হুন্নি। জানি বে? মাশাআল্লাহ। আবাজি, আদুরফাড়ার দাম। শেখুল ইসলাম এক কারণ, মিলাদুন নবী আরেক কারণ। যত রাখিত ফারিবেন, বাড়াইত ফারিবেন, দেখাইত ফারিবেন, তত কামিয়াব। খোদার কসম, গরিব জিন্দেগিত অইতো ন, মিলাদুন নবী যারত থাইবো। আল্লাহ কবুল গরক। তো আঁই যেত্তে বুধবার দিন যাইরে 3টা বাজে লাম্মি। ওমা, যাইদি 11 হাদিয়ে। আঁরে দুবার এক সাইড গরি ফেলি। চাইদি বাকি আর নউয়া, আঁই যাই লামন মত্ত চোগে দেখি, মাদ্রাসার মাঠত। আঁই এদ্দুর মধ্যে খোদার দরবারত ফইল্লে মসজিদর দরজাত যাইয়েরে হাসারা মাসারা সিজদা গো মারি দিলাম। ও মুনিব, তুই এল্লে ফারস না? সুবহানাল্লাহ। তো এইল্লা অনরা তো আদুরফাড়াত আইন ন ফারিবো। তো আঁর নবীর প্রেমিকর ফরিচয় অইবো দে। আলহামদুলিল্লাহ হন। এই তো উগ্গা ছোট্ট লজিক দেয়। মা বাবার ফাতিয়া গরন ন গইত্তে লাইগ্গুন, দাদা দাদির ফাতিয়া গরন ন গইত্তে লাইগ্গুন। তো আদুরফাড়াবাসী অলে ইতারাত্তুন উগ্গা ডাক হইবো লাইবো দেরি, আঁই মেহমান কেনে সুবাইয়ুম। এইল্লা এক্কান এক্কান ফাতিয়া, 10 জন 10 জন এক্কান দি গইল্লি, সারা এলাকার ফুইসা লাগে না? মাহফিলে ওই আরো ডুয়ারি যাইবো। ঠিক না বেঠিক? কিয়া এক গুলিয়ে হসিকার। অত নামর লাই গরত গরম ফরে দে মুরব্বি অলে জিনা। এডে দোয়া ইয়ান মকবুল। এত্তর উড়ে তো না খেতে। এদুর মানুষ বওয়াইবার লাই। ঠিক না বেঠিক? আল্লাহ আঁরারে ঈদে মিলাদুন্নবী বুঝিবার তৌফিক দান করুন। পবিত্র ঈদে মিলাদুন্নবী আগামী বছর। হাজী আবুল কাশেম মসজিদর সহসভাপতি, একটি গরু। বড় গরি হন না, মারহাবা। আরেক্কানা বড় গরি হন না। আলহাজ জনাব আবুল কাশেম একটি গরু। আল্লাহ তুঁই কবুল গরো। যে তিন কেস, এ তিন গুনাহ মাফ গরি দও, এ তিন রহমত নাজেল গরো। আল্লাহ এই বুড়ো হাজী আবুল কাশেমর জিন্দেগির গুনাহ মাফ গরি দও। আল্লাহ তান বিবির গুনাহ মাফ গরি দও। মা বাপ দাদা দাদি নানা নানির গুনাহ মাফ গরি দও। খেতে বুতে জহুরা গরি দও। আশার বাগানত ফুল ফুটাই দও। তকদিররে ফরিবর্তন গরি দও। আল্লাহ স্বপ্নরে বাস্তবায়ন গরিবার তৌফিক দও। জনাব মোহাম্মদ শাহজাহান, পিতা মোহাম্মদ ইউনুস, মাতা মরহুমা বেদুরা, 20,000 টাকা। আল্লাহ তুঁই কবুল গরো। আল্লাহ গরুওয়ালার 1000 টিয়ার লয় লক্ষ টিয়ার মালিক বানাই দও, 20,000 টিয়ার লয় 20 লক্ষ টিয়ার মালিক বানাই দও, মনর আশা ফুরন গরি দও, তকদিররে ফরিবর্তন গরি দও, অভাবরে মোচন গরি দও, মুশকিলাতরে আসান গরি দও। আল্লাহ মনর আশা ফুরন গরি দও। ঈদে মিলাদুন্নবীর লাই রবিন প্রবাসী একটি ছাগল। আল্লাহ তুঁই কবুল গরো। যে তিন কেস, এ তিন গুনাহ মাফ গরি দও, এ তিন রহমত নাজেল গরো। ইয়া আল্লাহ মনর আশা ফুরন গরো, স্বপ্ন বাস্তবায়ন গরিবার তৌফিক দান গরো। এই হাদিয়া অনো যাইবো নাকি? আগামী বছর অইলে তো ইন তো এই অর্ধেক মানুষর অইতো ন ফারে। আরো আছে না? মোহাম্মদ শুক্কুর, মোহাম্মদ ইনাম, বাবুল হক, আহমদুল হক পরিবারর ফক্ষত্তুন। ওরে বাবা, মাশাআল্লাহ। আডাজি দোয়া। আরোগ্গা গরু। আল্লাহ চারজন ভাই, আব্দুল শুক্কুর, মোহাম্মদ ইনাম, বাবুল হক, আহমদুল হক, আল্লাহ তারার পরিবারর ফক্ষত্তুন একটি গরু। আল্লাহ তুঁই কবুল গরো। যে তিন কেস, এ তিন গুনাহ মাফ গরি দও, এ তিন রহমত নাজেল গরো। আল্লাহ চাইরুয়া ভাইর এত্তেফাক এত্তেহাদ ফয়দা গরি দও। আফন ঘরর মধ্যে খাইরে বরকত নাজেল গরো। ফতি হাজারর লয় লক্ষ টিয়ার মালিক বানাই দও। এনে আবার ট্রাই গরি চাইদ্দে নি। ইউন তুই তারা তুই যে না। এডে তো আনফাসে কুদসিয়া আছে, শহর কুতুব আছে, দোয়া কবুল অর, জিন সাহাবি আছে, দোয়া কবুল অর। এনে মনর আবেগে, মনর খুশিয়ে, চইল দিবার লাই, চঅল দিবার লাই, গরু দিবার লাই, বউত কেউ আছে। শেখুল ইসলাম একজন। আল্লায় যদি ইবারে বেহেস্তি বানাই, অনরে ফেলাই যাইত ফারিবো না? আঁরে ফেলাই যাইত ফারিবো না? কি আল্লাহর রাসূল, আল মারউ মাআ মান আহাব, আনতা মাআ মান আহবাবতা। বড় গরি হন না সুবহানাল্লাহ। আরেক্কানা বড় গরি হন। আঁরো আদুর ফারার হনো বাপ ভাই আছন নি হনো এই বৈঠকত? উগ্গা উগ্গা চইলর বস্তা দিবার লাই, 2-4 হাজার টিয়া দিবার লাই, কেত্তে মনে হইলে দাবি নাই। প্রবাসী ভাই অলে দোয়া চাই, আল্লাহ তারার হকর মধ্যে দোয়া কবুল গরক। খেতে বুতে জহুরা গরি দক, আশার বাগানত ফুল ফুটাই দক, তকদিররে ফরিবর্তন গরি দক, জান মালর আল্লাহ হেফাজত গরক। হনো কেউ আছে নি হনো? ইয়ান ইতারা হাইল্লে গাইগান ইতু গই। আঁরা ভাগিদার অইত ন ফারি না। আলহামদুলিল্লাহ হন না। হনো বাপ ভাই আছন নি হনো? এই বৈঠকর ভিতর হই। মারহাবা। উগ্গা, এই সনিয়া, আঁই যদি ন হইতাম, বুড়া বাপ ইবার মনর এই ইচ্ছে ফুরন গরিত ফাইত্তো না? আগামী বছর ইবারে বাঁচাইলে না। নাম কি অবা? জনাব মোহাম্মদ কামার উদ্দিন, বিমারত্তুন শেফা ফাইবার লাই এক বস্তা চঅল। আল্লাহ এক বস্তা গুনাহ ইবার ফ্যামিলিত্তুন মাফ গরি দও, এক বস্তা রহমত নাজিল গরো। এই সন্ত ইয়া, ইয়ে সব বেগিন আছে না দেখো জানি বেগু। বটতলিত্তুন জিশানের সাথে বেড়াইবার লাই আরোগ্গা ছাগল। আল্লাহ তুঁই কবুল গরো। যে তিন কেসে তিন গুনাহ মাফ গরি দও, এ তিন রহমত নাজিল গরো, অভাবরে মোচন গরি দও। ইতারা জামাইত্তে শরম লাগেদ্দে। দেইক্কন না? জামাই অইলে এইল্লা ফরিবো। ইন ঈদে মিলাদুন্নবীর লাই একতা সংঘর উদ্যোগে, আমিন হন না। মারা, মারা, মারা। আল্লাহ কবুল গরক। কিয়া ফাতিহা কি বাদ দিন নে? আলহামদুলিল্লাহ হন না। আল্লাহ কবুল গরক। এতল্লা প্রথমে ভাঙি দিলাম দাই, আঁরা উরুস গরি দি উরসে কুল। আঁর বাফর হাইল্লার উরুস ন গরি। আল্লাহর রসুল অইতে সমস্ত অলিয়ার লক্ষণ। তারপরের দিন আঁর বাফে হদ্দে ফুদিক্কাই, তোরা এক্কান সোয়াগ। আজি উরুস গইজ্জি। আঁরো মধ্যে, না, না, প্রথম বছর। ওবা বর্তন 1000 বাঁশখালীত্তুন আনি দি ইন গনিয়েরে, আঁরে বুঝাই দে। শুধু সুন্নতে মুস্তফার পয়রবি গইজ্জি দে বর্তন দি হাবাইয়ুম সাদা ভাত। আঁর বাজি আইয়েরে মাজারত্তুন উডি গনে দিয়ে। খোদার কসম, আশ্চর্য আঁই তাজ্জুব। যেত্তে উরসে কুল ব্যানারে লেক্কি, মুনাজাতর মধ্যে উরসে কুল হইর। আঁর বাজি হদ্দে আসিয়ার আমিন। তইলে কি বুঝিল দিয়া? আল্লাহু আকবার। ইন আমল ছাড়া বুঝন বড় মুশকিল। আল্লাহ কবুল গরক। এতল্লাই সুন্নি অলে হনোদিন মাবর একলা ফাতিয়া, একলা জিয়ারত ন গরে। ফইল্লা আঁর মুস্তফা অইতে লই সমস্ত নবী, সমস্ত সাহাবী, সমস্ত মোমেন মোমেনাত। আঁরা মুনাজাতত খেয়াল গইজ্জন না? আঁরা প্রত্যেক দিন ঈদে মিলাদুন্নবী। আলহামদুলিল্লাহ ন হইবেন? আঁরো উগ্গো বাফে উগ্গো বস্তা, আর উগ্গো ভাইয়ে জিসান, কামারুদ্দিন, উগ্গো সল। আর কেউ দইন্না আছে না হনো? মিলাদুন্নবীর লাই। তাইলে মনর আশা পূরণ গরিবার লাই, যুবক অলে সুন্দরী বউ ফাইবার লাই। দেইক্কন না, মাশাআল্লাহ, সাহস দেখি আনতাম। আল্লাহ কবুল গরক। বড় গরি আমিন হন না। দুইয়ান জিনিস উত্তর ফাই। যুবক অলত্তে সাহসিকতা আছে। আঁরাত্তে কেউরে হঁসালি ভিক্ষা গরি লইতাম না। আলহামদুলিল্লাহ হন না। এ দেশর মানুষরে আল্লাহ কাবেলে মকবুল বানক। বলতে হুজুর, আঁরারে ফান দিতে কেউ ন যায়। আঁই আদ্দান গরি আইস্যি, আদ্দান তুলি দিবার লাই হুজুররে বিনয় গরি আইয়ুম বুঝি। আবার আদুর বারাত আই দে দি মানা। হুজুর আঁরা ফাইজ্জুম। আল্লাহ কবুল গরক। আমার ইয়ান আজিয়া ন, সব সময় লাগে। আঁর ভাই যিবাত্তুন মানা গইজ্জে ইবা তারে তৈয়ার গরি যন ফরিবো দে, আঁরা যাইত ফারি। এ দেশর মধ্যে যেন সন্তান তৈয়ার অয়, আঁরার শেখুল ইসলাম ঈদে মিলাদুন্নবী কিয়ামত পর্যন্ত অটুট থাহন ফরিবো। আজিয়া গরি হালিয়া বন্ধ গরি, একবার বন্ধ গরি চন তো আজাব হারে হয় বুঝিবেন। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। যারার অর্থ দি, যারার স্বার্থ দি, যারার প্রেম দি, যারার ভালোবাসা দি আজিয়ার মাহফিল সফল সার্থক অইয়ে, আল্লাহ তারারে শানদার কামিয়াবি দান গরক। এক এক টিয়ার লয় লক্ষ টিয়ার মালিক বানাই দেন। আমিন ন হইবেন? ইয়া মাদ্রাসাবাসী অকল আর অই যাইবো। আঁই হনো ভুলি যাইয়ুম বুলি। দেইক্কন নি, আল্লাহু আকবার। অবা, অনরাত্তে কেত্তে মনে যদি চায়, আঁই উগ্গো নাতর কলি ফইজ্জুম। উনিবেন না? উনিবেন? তইলে সদকা দিবার লাই তৈয়ার অন। আমিন হন না। আর তইলে ভাইসাব ডাকিয়ে না। আল্লাহ কবুল গরক। হাত্তে মনে হর, সদকা দিলে বলা দফ অয়, গুনা মাফ অয়, আশা পূরণ অয়। গরিবরে ন দিবেন, গুরো ফোয়ারে ন দিবেন। গরিবরে ন দিবেন, গুরো ফোয়ারে ন দিবেন। ডক্টরেট ডিগ্রি লইবার লাই, মাইয়ার লাই উপযুক্ত স্বামী ফাইবার লাই, open heart surgery ন গরিবার লাই, কিডনি ফেল ন অইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, ডাক্তার বনিবার লাই, ভালো শিক্ষিত অইবার লাই, মা বাবার হায়াত বাড়াইবার লাই, মা বাবার গুনা মাফ গরাইবার লাই, হাত্তে মনে চায়, মহব্বত গরি, যাত্তে মনে ন চায় ন দিয়ন বা। আঁইও আজিয়া 10-15 হাজার টিয়া দিতে জুম সদকা। তা আঁর লয় উগ্গো বন্ধু বানাই লইতি। কিয়ামতর মাঠত যদি আঁর মনিবে আঁরে ছুটকারা দে, আদুর ফারার মাইয়াফোয়া মরতফোয়া যারা দান গরিবো, আল্লাহ আঁর উয়ারে উয়াজ্জা বানাই জান্নাত দান গরক। বড় গরি আমিন হন না। আল্লাহ অফুরন্ত নিয়ামত দিয়েরে বদলা দান গরক। আজিয়ার মাহফিলরে আল্লাহ কবুল আর মঞ্জুর গরক। সালাতুন ইয়া রাসূলুল্লাহ। جو کوئی غمستائے تو مدینہ یاد کر لینا، نہ دل کو چین آئے۔ مدینہ یاد کر لینا، جو کوئی غم ستائے تو مدینہ یاد کر لینا۔ سہارا بے سہاروں کا مداوا، غم کے ماروں کا سہارا، بے سہاروں کا مداوا، غم کے ماروں کا نہ کوئی کام آئے تو، نہ کوئی کام آئے تو مدینہ یاد کر لینا۔ عموماً زندگی میں دکھ کے دن بھی آ ہی جاتی ہے۔ عموماً دکھ کے دن بھی زندگی میں آ ہی جاتی ہے۔ کبھی لمحہ یہ آئے تو، کبھی لمحہ یہ آئے تو مدینہ یاد کر لینا، جو کوئی غم ستائے تو مدینہ یاد کر لینا، نہ دل کو چین آئے تو مدینہ یاد کر لینا۔ سنا ہے مشکلوں میں ساتھ بھی کوئی نہیں چلتا۔ سنا ہے مشکلوں میں ساتھ کوئی بھی نہیں چلتا۔ زمانہ چھوڑ جائے تو، زمانہ چھوڑ جائے تو مدینہ یاد کر لینا، زمانہ چھوڑ جائے تو مدینہ یاد کر لینا۔ کبھی اشکوں کی بولی بھی خاموشی میں بدل جائے، کبھی اشکوں کی بولی بھی خاموشی میں بدل جائے، اور دل آنسو بہائے تو، اور دل آنسو بہائے تو مدینہ یاد کر لینا، نہ دل کو چین آئے تو مدینہ یاد کر لینا۔ ہوائیں بھی مخالف ہوں، دریا میں بھی طغیانی، ہوائیں بھی مخالف ہوں، دریا میں بھی طغیانی، اور کشتی ڈوب جائے تو، اور کشتی ڈوب جائے تو مدینہ یاد کر لینا، اور کشتی ڈوب جائے تو مدینہ یاد کر لینا۔ আল্লাহ সবাইকে কবুল করুক। কেউ কি রাগ করেছেন? এখনো হাসান রেজা 1 নম্বরে। যদি কেউ খোলেন, আল্লাহ আমাকে তৌফিক দিলে আমি সাহায্য করব। সারা বাংলা 66 জেলায় একজনও মেয়েদের জন্য এরকম কারখানা খোলে নাই। বাবাকে ধরতে পারি নাই। বেলায়েতের এত বড় শাহিনশাহ, যিনি আমাকে তুলে দিলেন নয়, ইনকাম থেকে তিন ভাগের এক ভাগ এতিমদের জন্য তোকে দিয়ে দিতে হবে, দুই ভাগ তুই খেতে পারবি। আজকের রাতে যত ইনকাম আমি করব, তিন ভাগের এক ভাগ আমার এতিম মেয়েদের। আমি আর পুরো জিজ্ঞাসা করি নাই, পরোক্ষ উনি জানাইয়ে দিলেন যে ভিক্ষা তোকে করতেই হবে। তার মানে একদম নিচু কাজ হলো ভিক্ষা করা। আলহামদুলিল্লাহ বলেন না, আরো জোরে বলবেন না? আর السخي حبيب الله, যারা দান করে ওরা খোদার বন্ধু। সুবহানাল্লাহ। তা আমি যদি পিয়ন হিসাবে আপনাদের, আগামীকাল থেকে শুরু করবেন, আদুরপাড়ার একজন এতিম মেয়ে যদি থাকে আমাকে পাঠিয়ে দেবেন। হাটহাজারীর এখন 24-এর উপরে। হাটহাজারীর এতিম মেয়ে কয়জন? 24-এর উপরে। আলহামদুলিল্লাহ বলেন না। তা হাটহাজারীর বাপ ভাইদের কাছে আমি হক পাবো না? মা বোনদের কাছে হক পাবো না? আঁরো বাড়িত রোজন আঁরো যে মানুষর কিনলে আঁরো এতিম ফোয়া ফাইলতাম। বলতে অ ফুত, এইল্লা ফাত্তিনি। 250 আঁর ওসিয়ত, আঁই নিজে নিজর ফাঁদার মধ্যে প্রেমর আটকি গেই। গত 3 সপ্তাহ আগদি মশওয়ারা গইল্লাম আঁর অর্ধাঙ্গিনী, আঁর ওয়াইফর লই। হদ্দে অনে বিয়া দিবা নি আর ন হইন। অনে 500 না 1000 গইল্লে গরম গই। তহন আঁই হইলাম দে তইলে আঁর 250। আলহামদুলিল্লাহ। এহন তারা বুক দের, মাইয়াফোয়া মানুষ তো। 500 জন মাইয়াফোয়ারে উগ্গা উগ্গা হঅর দিলে তো 1000 টিয়া ধরে 5 লাখ টিয়া। সুবহানাল্লাহ। বিয়া দিলে হদুক লাইবো, তিন বেলা হানা। সুবহানাল্লাহ। এখন 137 জন ওয়েটিং লিস্টত, 123 জন র‍্যান্ডম হার, 60 কেজির ঊর্ধ্বে শরীর লাগে দে, খোদার কসম, আইজ উগ্গা শরীর ন কিনে। দোয়া গরন না, আল্লাহ যেন 500 জনর লাই চইল কিনন ন ফরে। ইয়ার গাড়িত এহনো আছে বালার উগ্গা। চাকতাইত্তুন বাইর অইতে আস্তে গরি ফিছে তুলি, হুজুর ন হইস। আঁরারে দোয়া গইত্তো। আলহামদুলিল্লাহ হন না। এরে হিম্মে জকাতর টিয়া দিয়েরে সদকায়ে জারিয়ার বাগি অদ্দে 5000 টিয়া মাত্র। ইবার হঅর সঅর হাতা ফত্র বেক্কিন 5000 টিয়া। আঁরা 10 লাখ টিয়া বাজেট ইবার লাই, ডিগ্রি ফইয্যন্ত ফরাইয়ুম। আগামী আহিরত্তুন শুরু গরন, আদুরপাড়ার উগ্গা এতিম মাইয়াফোয়া যেইত থাকে 5 অইতে 10 বছরর ভিতর, হনো ভর্তি ফি লইতাম ন, হনো খোরাকি লাইগতো ন, সমস্ত কিছু মেইনটেইন আঁরা গইজ্জুম ইনশাআল্লাহ। ইবারে হাফেজে কোরআন বানাই দিয়ুম, ডিগ্রি ফইয্যন্ত ফরাইয়ুম, বিনা যৌতুকে বিয়া দিয়ুম। আমিন ন হইবেন? তো বাপ মারা গেলে মাইয়াফোয়া মারে কিয়া বিয়া গরিবো না? জীবন যৌবন আছে, আল্লাহর ওয়াস্তে। আর উগ্গা জামাইর ঘরত যাইত ন ফারেদ্দে, এইল্লা এতিম মাইয়াফোয়ার কারখানা ইয়ান। 14 জন মা বোনর ইতিমধ্যে বিয়া দি, মাইয়াফোয়ার মা। এতদিন বিয়া ন অয়। মাইয়াফোয়া যেত্তে এডমিশন দি দি, এহন বিয়া ওই সুবি গিয়ে দে কি হয় দে অনর, বেসাত্তর ফরি সামাল দিবা লাই। এহন বিয়া গরিন না বউত। আলহামদুলিল্লাহ ন হইবেন? তা আল্লাহর ওয়াস্তে একবার চাই আইবেন, মন তৃপ্তি গরি, ভাতর টাইমত ভাত হানা, নাস্তার টাইমত নাস্তা গরি আইবেন। আর যে ভাই অলে, দেইক্কন না হদুন টিয়া, আল্লাহু আকবার। জনাব মোহাম্মদ এতিম মেয়েদের জন্য প্রবাসী সোহেল 2000 টাকা। আল্লাহ আঁর ভাইর দানরে কবুল গরক। সিয়াম এতিমখানার জন্য 500 টাকা। এগ্গো টিঁয়া যারা দিয়ে, আল্লাহ তারারে লাখ টিয়ার মালিক বানাই দক। আঁর ভাইসাব বানাইতে বাধ্য অই। জি, আঁই আসলে ফরি গেলাম। এতিমর হতা আসলে আঁই ভুলি গেলাম গই। এহন যেত্তে ইয়াদ গরি দিয়ে সওয়াব বেগ্গিনর মালিক অই গি, আল্লাহ এগ্গো টিঁয়ার পরিবর্তে লক্ষ টিঁয়ার আল্লাহ মালিক বানাই দক। অভাব মোচন গরি দক, মুশকিলাত আসান গরি দক, অফুরন্ত নিয়ামত দি আল্লাহ ভরপুর গরি দক। আল্লাহ উড়িবার আগে যারা সদকা দিন ন ফারে, ইতারা তারার ওয়ারা আছে। মল্লা তুঁই বন্ধু বানাই দে, ইতারারে আঁরার বন্ধু বানাইলো। উজুল ফাতিহার লাই, আগামী বছর উজুল ফাতিহার লাই 2 বস্তা সৈয়দ মোহাম্মদ জবিউল্লাহ। সৈয়দ মোহাম্মদ ইসমাইল জবিহুল্লাহ, 2 বস্তা চাল। উজুরুল ফাতিহার লাই। আমিন হন না। আহলে ইসলামর রফাকতর মধ্যে তারে আল্লায় হাশর গরি যাক। বড় গরি আমিন হন না। কিয়াত্তে মনে চাইলে একবার ট্রাই গরি চাইত ফারিবেন। মানা গইজ্জি দে ন হইদ্দে আঁই। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আজিয়ার মাহফিলরে আল্লাহ কবুল গরক। এই ইন অইলদে ছোট্ট ছোট্ট গুরু গুরু মামলা। আল্লাহ আঁরারে অফুরন্ত নিয়ামত দি বদলা দান গরক। আঁরার হাজিরিনরে কবুল গরক। আঁরার ফুরকান মিয়ারে অনরা কেনে লইছো না হইন পারি। আল্লাহ তারে হায়াত দারাজ গরক। জবানত তাসির পয়দা গরি দে। ধরি রাখবার চেষ্টা গরিবেন। আঁই এডে দে হইত ন ফাইত্তাম। দেখি চিন্তা গরি দে হনো মাহফিলর দল লইছি না, হদে না খতিব সাব আঁরার। আঁরার পরিচয় তো হত্তর তুই। আয় হায়। ইবা যে খতিব অইবো, আলেম অইবো, তবে আলেমর যথেষ্ট দোয়া আছে, তার আদবর কারণে। আল্লাহ তারে আরো কামিয়াবি দান গরক। سلامی دینے والے نوزبتی تھے حضرت آمنہ، سنتی تھی آواز آتی تھی۔ گر دعوتم رد کنی ور قبول، من و دست دامن آل رسول۔ রব্বে করিম মৌলানা শেখুল ইসলামের পারিবারিক পক্ষ থেকে আজিমুশ্শান ঈদে মিলাদে মুস্তফা এমন গত দিন আজ রাত পূর্ণ দুটো রাত কোরবান হলো মাহবুবের তাজকেরার মধ্যে, আল্লাহর শানের মধ্যে। দয়া করে ভুল ত্রুটি হলে ক্ষমা করে উভয় কমিটির পক্ষ থেকে, পারিবারিক পক্ষ থেকে কবুল করে হাদিয়া বানাইয়ে, তোফা বানাইয়ে, নুরানি কুঞ্চবরে রহমতের ফেরেশতা দিয়ে মেহবুবে মুস্তফার নূরে মুকাদ্দাসের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, সমস্ত আম্বিয়া কুলের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আজওয়াজে মুতাহহারাতের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। সাহাবা কুলের আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, জান্নাতুল বকি, জান্নাতুল মুআল্লা শরীফের মধ্যে পৃথিবীর সেরা কবরস্থান, অসংখ্য মুমিন মুমিনাত, ইয়া আল্লাহ, শহীদান শুয়ে আছেন, প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, বদরি সাহাবীদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। আহলে বাইতে মুস্তফার আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইমামুল আউলিয়া গাউসুল আজমের রুহে পাকের মধ্যে পৌঁছায় দাও। খাজা গরিবে নওয়াজের রুহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, মাযহাবের আইম্মাদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, ভারতবর্ষের 360 আউলিয়া, চট্টগ্রামের 12 আউলিয়া, বেলায়েতের সম্রাট গাউসুল আজম মাইজভান্ডারী হযরত কেবলা বাবাজান কেবলা, মোতাআল্লিকিনে ভান্ডার, প্রত্যেকের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। গাজীয়ে দ্বীনে মিল্লতের রুহে পাকের মধ্যে পৌঁছায় দাও। আব্দুর রহমান চরবি, সৈয়দ আহমদ সিরকুটি, হাফেজ কারি সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমাহুল্লাহ রুহে পাকের মধ্যে পৌঁছায় দাও। নারিন্দা শাহ সাহেব কেবলা, হাফেজ ফজলুর রহমান, মুহাজির মক্কি মুহাম্মদ সাহেব কেবলা আলম, জিল্লুর রহমান, সাইফুর রহমান, মাওলানা আব্দুল মালিক আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। খাসতান হযরত শেখুল ইসলামের রুহে পাকের মধ্যে পৌঁছায় দাও। আজ তারিখ পর্যন্ত বিশ্বের জমিন থেকে, বাংলার জমিন থেকে, চট্টলার জমিন থেকে, ইয়া আল্লাহ, আদুরপাড়ার জমিন থেকে, হাটহাজারী থানা থেকে যত আউলিয়ায়ে কেরাম বিদায় নিলেন, সমস্ত ওলি আল্লাহদের নামে নামে আরওয়াহে পাকের মধ্যে পৌঁছায় দাও। ইয়া আল্লাহ, মেহেরবানি করে, দয়া করে আমরা যারা হাত পেতে দিলাম, আমাদের মা নাই, বাবা নাই, দাদা নাই, দাদি নাই, নানা নাই, নানি নাই, আপনজন স্বজন আমরা হারিয়ে ফেলেছি। কত মণ, কত টন মাটি, বালি বুকের উপর নিয়ে শুয়ে আছে জানি না গো মাওলা। মেহেরবানি করে, দয়া করে গফুর আর গফফারিয়তের ইজ্জতকে রক্ষা করো। আমাদের মা বাবা, দাদা দাদি, নানা নানির গুনাহ চিরতরে মাফ করে দাও। ইয়া আল্লাহ, তোমার নাম তুমি নিজে থুয়াই দিলে গফুর, নিজে রাখলে গফফার। আমরা গুনাহগাররা গুনাহ না করলে তুমি গফুর নাম দিতে না, গফফার নাম রাখতে না। গফুর ও গফফারিয়তের ইজ্জতকে রক্ষা করো। আমরা যত গুনেগার নারী পুরুষরা আদুরপাড়ার জমিন থেকে হাত টানলাম, আমাদের প্রত্যেকের জিন্দেগানির গুনাহ মাফ করে দাও। গত জীবনে কতই না কসুর করেছি আল্লাহ, সমস্ত গুনাহ থেকে গর্দান ফিরাইলাম, তোমার আলিশান দরবারে তওবা করলাম। মওলা, আমাদের তওবাকে তুমি কবুল আর মঞ্জুর করো। মওলা, আমাদেরকে সঠিক পথের পথিক বানিয়ে দাও, হালাল ইনকাম করার তৌফিক দাও, হারাম পরিহার করার তৌফিক দাও। মওলা রে, যাদের মা বাবারা বেঁচে আছেন তাদেরকে হায়াতান তৈয়বা করে দান করো, জিন্দেগানির গুনাহগুলো মাফ করে দাও। ইয়া আল্লাহ, ঈদে মিলাদুন নবী শাইখুল ইসলামের পরিবার, আল্লাহ, উভয় পরিবারকে তুমি কবুল করো, উভয় কমিটিকে মাওলা তুমি কবুল করো। শাইখুল ইসলামের ফয়েজ করম দিয়ে সবাইকে মালামাল করে দাও। আল্লাহ, তার নাতনি জামাই মাওলা, তাকে তুমি রুহানি ফয়েজ দান করো। ইয়া আল্লাহ, আমরা যারা হাজিরিন, আমাদেরকে হযরতে শেখুল ইসলামের সঙ্গী বানিয়ে মওলা হাশর দান করো। ও মুনিব, জিন্দেগির মধ্যে একবার হলেও হজ্জে বাইতুল্লাহ নসিব করো, মাহবুবে মুস্তফার জিয়ারত নসিব করো। ইয়া আল্লাহ, আমাদেরকে রেদায়ে মওলা, রেদায়ে মুস্তফা দান করো। قبر اندھیری میں گھبراؤں گا جب تنہا، میں قبر اندھیری میں گھبراؤں گا جب تنہا، امداد تو کرنے کو آ جانا میرے آقا، روشن میری تربت کو للہ ذرا کرنا، جب وقت نیزہ آئے آقا دیدار، جب وقت نیزہ آئے آقا دیدار۔ মওলা, কাল কিয়ামতের ময়দানে আমার এতিম মেয়েদের হাত ধরে জান্নাতে যাওয়ার তুমি সবাইকে সুযোগ করে দাও। মওলা, অভাবকে মোচন করে দাও। যার যে সমস্যা মওলা তুমি সমাধান করে দাও। খুফিয়া আরজুকে মওলা তুমি পূরণ করে দাও। وصلى على حبيبه الكريم بحق لا إله إلا الله محمد رسول.